জমিন ফেলাইয়া গিয়ে গই, যে জমিনর মাঝে হনোদিন মানুষর গুলামি গরা ন ফরে, হনোদিন মানুষর এন্দিল্লা গাঁডার দুয়ারে যাইতে থাকা ন ফরে। আল্লাহ এন এক্কান জমিন ফেলাইয়া গিয়ে গই, আরকানর মুসলমান অল, যে জমিনর মাঝে হনোদিন মানুষর ফঅত ধরা ন ফরে, হনোদিন মানুষর গালালি ফুনা ন ফরে, আরেকজনর ভিডাত যাইয়েরে আত উঁচু তুলা ন ফরে, আরেকজনর ঘরর মাঝে মজুরি গরা ন ফরে, আইল্লাগিরি গরা ন ফরে, আরেকজনর গাইল ফুনা ন ফরে, আরেকজনর মাইর হা ন ফরে, আরেকজনর চকুর লাল কুন দিয়রে চানি হা ন ফরে। এ আল্লাহ, এই জমিন ইয়ানরে অনে আরকানর মুসলমানর এক্কা মালিক বানাই দঅ না। ও মুসলমান, ও ফরদানশীন মা বইনাইন অল, আজিত্তু লইয়েরে দিলর মাঝে তমন্না রাখিবা, আরজু রাখিবা। আয় আল্লাহ, আমেরিকা ন, লন্ডন ন, জাপান ন, সুরিয়া ন, ইউরোপ ন, আয় আল্লাহ, نہ امریکہ نہ لندن سے ہو الفت، ہمیں مست مدینہ کر خدایا۔ نہ امریکہ نہ جاپاں سے ہو نسبت، ہمیں عشاق کعبہ کر خدایا۔ আয় আল্লাহ, আঁরার ফুজ্জিয়াইন আমেরিকা যাইবল্লা ফাগল বনি গিয়ে, আঁরার ফুজ্জিয়াইন লন্ডন যাইবল্লা, জাপান, ইউরোপ কান্ট্রিত যাইবল্লা, কানাডা যাইবল্লা ফাগল অই গিয়ে, আঁরার ফুজ্জিয়াইন অস্ট্রেলিয়া যাইবল্লা ফাগল অই গিয়ে। আয় আল্লাহ, মুসলিম হাইসিয়তে অনর দরবারত আঁরা ফরিয়াদ গরিত ফারি। ইবা আরকানর মুসলমান, ইবা বাংলাদেশর মুসলমান, ইবা ইউরোপর মুসলমান, ইবা যে হনো কান্ট্রির মুসলমান। ও মুসলমান অল, সর্বপ্রথম ফয়লা সাতর মাঝে অনর মরুভূমিরে আজাদ কেনে গরিবো, কি লইয়েরে গরিবো, ইয়ানর ফিকির থাকা ফরিবো। এরফরে যদি অনত্তুন হনো দেশত যাইবল্লা আরজু লাগে দে অইলে, না আমেরিকা, না লন্ডন, না জাপান, না ইউরোপ, না কানাডা, না অস্ট্রেলিয়া, হনো জাগার সাথে নিসবত নয়। ہمیں مست مدینہ کر خدایا۔ আয় আল্লাহ, আঁরাত্তুন আরজু লাগে দে, দিল্লাত লটকি থাইক্কে দে। আয় আল্লাহ, আঁরাত্তুন দিলর মাঝে তমন্না অই বই থাইক্কে দে। সারা পৃথিবীর মানুষ যদি কাবাতুশ শরীফর জিয়ারত গরি ফারে দে অইলে, আয় আল্লাহ, আরকানর মাঝে মুসলমান যারা পাসপোর্ট ফাই তারা ফইজ্জন্ত বাতাসর মাধ্যমে, হাওয়ার প্লেনর মাধ্যমে যদি অনর কাবা ঘরত যাইয়েরে নজর দিত ফারে দে অইলে, আয় আল্লাহ, পৃথিবীর সবচাইতে গরিব দেশ সোমালিয়ার মুসলমান যদি অনর কাবা ঘর জিয়ারত গরি ফারে দে অইলে, আয় আল্লাহ, মুসলমান রাষ্ট্র ন, হিন্দুস্তানত আছে দে মুসলমান যদি অনর কাবা ঘর জিয়ারত গরি ফারে দে অইলে, আয় আল্লাহ, যে আরকানর এত বড় উগ্গা জনগোষ্ঠী বাংলাদেশর ক্যাম্পর ভিতরে 1 লক্ষ ন, সরকারর গণনা অনুযায়ী 13 লক্ষ, 14 লক্ষ আরকানর রোহিঙ্গা মুসলমান অল এবাদত গরের দে, ফুঁইত্তে উডি হাঁদের দে, তবলিগ গরের দে, মসজিদ ফুরাইয়া তবলিগ জমাত, মরকজত যাই চাইলে হনো মরকজর মাঝে জমাত ছাড়া হালি নাই। এই ক্যাম্পর জমিনর ভিতরে গলি চাইলে হনো গলি অলিয়ে তবলিগর মানুষ অল দাওয়াত দন ছাড়া জাগা হালি নাই। হায় আল্লাহ, মাদ্রাসার মিক্কা চাইলেও আলেম ফুরাইয়া, তালেবে এলম ফুরাইয়া। হায় আল্লাহ, হেফজহানার মিক্কা চাইলে ছোড ছোড হাফিজে কোরআন অক্কল তেলাওয়াত, ফাকির মতো তেলাওয়াত গরে। হায় আল্লাহ, মাইয়াফুয়াইন্দর জমাতর মিক্কা চাইলেও দাওয়াতর মেহনত, মরতফুয়াইন্দর জমাতর মিক্কা চাইলেও দাওয়াতর মেহনত। আয় আল্লাহ, যে জাতি 24 ঘন্টা অনর কোরআনর দাওয়াত, রসুলর হাদিসর দাওয়াতর মাঝে 24 ঘন্টা মশগুল, এই আরকানর মুসলমান অলল্লাই, আয় আল্লাহ, 1000 ন, 10,000 ন, আয় আল্লাহ, 15 লক্ষ মুসলমান অলর ভিতরে 40 লক্ষ রোহিঙ্গা জাতির ভিতরে 1 লাখ ন, 1000 ন, 100 ন, আয় আল্লাহ, বছরে 10 জন, 10 জন যদি বাংলাদেশর সরকারে যদি এ ক্যাম্পর রোহিঙ্গা মুসলমানরে যদি 10 জন, 10 জন চাই চাইয়েরে আলেম, মুফতি, মুহাদ্দিস যারা আল্লাহর লই বেশি সম্পর্ক রাখে, এবাদত গুজার বান্দা অল যদি 10 জন, 10 জন যদি অনর অনর কাবা ঘর জিয়ারত নসিব গরাইবার ব্যবস্থা গরি দন দে, এ 10 জনর চকুর ফানির বিনিময়ে আল্লাহ এই সোনালী আরকানর জমিন ইয়ানরে মুসলমানল্লা আবাদ গরি দিবো, ভাল লাগে না? এতল্লাই ও মুসলমান all, America, London, Japan, Europe country, Australia, এন্দিল্লা ইউরোপ কান্ট্রি অক্কলর মহাব্বত দিলত্তুন বাদ দিয়রে, এহন যদি অনত্তুন মনে চা, শুধু তমন্না গরিবা, শুধু দিলর মাঝে আরজু রাখিবা, اللهم وفقني زيارة الحرمين الشريفين। এন হই হই, আয় আল্লাহ, আঁরে এক্কা হারামাইন শরীফাইনর এক্কা জিয়ারত নসিব গরো না। আয় আল্লাহ, আঁই 10 দিন থাকিম দে ন, একদিন থাকিম দে ন, অনর কাবা ঘর জিয়ারত গরাইতে যেতুক্কুন লাগে, মদিনা শরীফ যাইয়েরে আল্লাহর নবীর সামনে যাইয়েরে সালাম জানাইতে যেতুন লাগে। হায় আল্লাহ, মদিনা শরীফর এক গলিত্তুন গলিয়রে আরেক গলিত্তুন এলিতে যেতুক্কুন লাগে, আল্লাহর নবীর রওজায়ে আকদাসর সামনে যাইতে যেতুক্কুন লাগে, এতুক্কুন ফইয্যন্ত সময় দিবা, শুধু হইয়ুম, الصلاة والسلام عليك يا رسول الله। এন হইয়েরে আল্লাহর নবীর সামনে, আল্লাহর নবীর রওজায়ে মুবারকর সামনে আঁডি যাইবল্লা। এডে ফাশে লেখা আছে, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ওমর রাদিয়াল্লাহু তাআলা আনহু, ইতারার নামর মিক্কে চাইয়ুম, অনর নবীর উঅরে এক্কা দুরুদ ফরিয়ুম, সালাম জানাইয়ুম। এত্তিন আরো বেশি লম্বা সময় মক্কা শরীফ থাকিবল্লা ন দিলেও, একদিনল্লা অইলেও, আয় আল্লাহ, শুধু 10 জন, 10 জন যদি অনর কাবা শরীফ জিয়ারত গরাইবার যদি অনে ব্যবস্থা গরি দও, আরকানর মুসলমান অলত্তুন আরেকজনর আশার মাঝে জুড়া ন ফরিবো, নিজর দেশত যাইয়েরে কালিমার ঝান্ডা উড়াইত ফারিবো ইনশাআল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লাহর কাবা ঘরর মহাব্বত কলবর ভিতরে রাখিবা। এডে যাইয়েরে ঘর বানাইয়ুম দে ন, এডে যাইয়েরে জমিন কিনিয়ুম দে ন, এডে যাইয়েরে মানুষর দরবারে দরবারে জিয়ারত গরাইয়ুম দে ন। শুধু কাবা শরীফর মিক্কে চাইয়েরে আল্লাহত্তুন গুনাহ মাফ চাইয়ুম। যদি হাজরে আসওয়াদরে চুম্মা দিবার সুযোগ থাকে দে অইলে হাজরে আসওয়াদরে চুম্মা দিয়ুম, ন দে অইলে ইস্তেলাম হাজর গরিয়ুম, হাত তুলিয়রে, এ হাজরে আসওয়াদর সামনে যাইয়েরে হাত তুলিলে চুম্মা দেওয়ার সওয়াব দিবো হয়। ইন গরনর ফরে আল্লাহর নবীর রওজায়ে আকদাসর সামনে যাইয়েরে জিয়ারত গরিয়েরে আবার লউটি আই যাইয়ুম বই। আয় আল্লাহ, এন হই হই আল্লাহর দরবার যদি হনো মানুষ বারবার দোয়া গরে দে অইলে, তমন্না গরে দে অইলে, মোবাইলর মাঝে দেখনর ফরে টান ন দে দে অইলে, আল্লাহর কাবা ঘর দেখি যদি একবার যদি ফারে দে অইলে চুম্মা হাইয়ে দে অইলে, আরেকবার যদি আঙ্গুল দিয়রে চাপ দিয়ে দে অইলে, আরেকবার যদি অনে লেখন দে অইলে, আল্লাহ, আঁরে এক্কা কাবা ঘর জিয়ারত নসিব গরো না, এন হই যদি লেইক্কে দে অইলে, ও মুসলমান, অনর হায়াতে যদি অনে কাবা ঘর দেখিবার সুযোগ ন অয় দে অইলে, আল্লাহ এ মহাব্বত ইয়ানর উসিলায় অনর কবরর মাঝে বলে সাথী বানাই দিবো, আলহামদুলিল্লাহ। যে কবর أنا بيت التراب، أنا بيت الوحدة, আঁই একা ঘর, আমি একা ঘর, আমি লকফুকের ঘর, এই ঘরের মধ্যে হনো ধরনর সাহারা নাই। এন্দিল্লা হই হই ডাক দিবো দে কবর ইয়ানর। তৈয়ারি যদি আঁই অনত্তুন লইতো মনে হয় দে অইলে, এডে ভিতরে সাথী বনিবো দে এন্দিল্লা আমল তোয়াইতো মনে হয় দে অইলে, যেদুন আমল অক্কল ফইন্নি, ইনর ফরে আরেক্কান আমল যোগ দিবা, এ কাবা ঘরর মহাব্বত দিলর মাঝে রাখিবা নাকি ন রাখিবা? টিঁয়া লাইবো না তো হনো? কাঠ লাইবো না হনো? আল্লাহর বহু নেক বান্দা অল, এমন ইতিহাসও আছে আঁরার উস্তাদ অলর ভিতরে। এমন উস্তাদ অলর ইতিহাসও আছে, সকালবেলা ক্লাস শেষ, আজি নেফুনের অনেকটা ঢাহা আইয়ো, ঢাহা গিয়ে চলে গিয়ে। বলে যন passport ready, finger দিয়ে পাসপোর্ট গিয়ে, ইন আঁরার কক্সবাজার এক হুজুরর হতা হইতে। মাওলানা আব্দুল বারী সাহেব দামাত বারকাতুহুমুল আলিয়া বউত ছাত্র অক্কলে চিনিবো, রহমানিয়া মাদ্রাসার একজন আলা দরজার উস্তাদ। বুজুর্গ, তার আঁডা, তার চোখর নজর বেগ্গুনত্তুন বুজুর্গানা তরিকা বাসে। এমন এক বন্দা, আল্লাহর এক বন্দা ডাইক্কে পাসপোর্ট ক্লিয়ার। এরপর হতদিন পরে দেখে দেখি অনর ফ্লাইট। এরপরে গিয়ে ঘুরি আই গিয়ে। এরপরে হদ্দে দেখি ইন বেগ্গুন অনল্লাই, অনর ঘরল্লা হাদিয়া দিয়ে, বিমানবন্দর পর্যন্ত পৌঁছাই দিয়ে, এরপর মানুষর পরিচয় দিতে হইলে আর পরিচয় ন দিয়ে, সুবহানাল্লাহ। মানুষর পরিচয় দিতে হইলে তুই হন এলাকার মানুষ, হন ফারার মানুষ, আঁরে মহব্বত গইজ্জো, পাসপোর্ট বানাই দিয়ো, আঁরে কে হদে কক্সবাজারর জমিনত্তু ঢাহাই আইন্নো, আঁরে কে হদে আল্লাহর ঘর চাইবার সুযোগ গরি দিয়ো। ও বন্দা, তোর পরিচয়গান কিয়ান হইলে, কাবা ঘরত্তু বিদায় দি, এরপরে গাড়িত তুলি দি, কে হদে প্লেনত তুলি দিয়ে, এরপর হদ্দে কি, হুজুর, আঁই অনরে পরিচয় দিবল্লা রাজি নয়, অনে অনরে হাদিয়া দি দুন লেখা ঘরে যাও গই, সুবহানাল্লাহ। তইলে আল্লাহ চাইলে গায়েবী সাহাইয্য দিয়েরে আল্লাহর কাবা ঘর জিয়ারত গরাইত ফারে নাকি ন ফারে যে? এতল্লা আরজু গরিবান দে হডে যাইবল্লা? কানাডা নাকি আমেরিকা? গিয়ে দিন গিয়ে তারাল্লা দোয়া গরিবা, আল্লাহ যেন ইতারারে ইমানর সাথে থাকিবার তৌফিক দান গরে, আমিন হন। এহন যাইবা দে শুধু দিলর মাঝে নিয়ত গরিবান দে আল্লাহ কাবা ঘর জিয়ারত গরিব। যে সরকারে কানেকশনর মাধ্যমে আমেরিকা, লন্ডন বা কি হয় দে ইউরোপ কান্ট্রির বিভিন্ন জাগাত, কানাডা হ, অস্ট্রেলিয়া হ, বিভিন্ন জাগাত যাইবল্লা এগ্রিমেন্ট গরিয়রে, ইউনিসেফর মাধ্যমে বা সরকারর মাধ্যম দিয়রে, আরাকানর রোহিঙ্গা মুসলমান অক্কলরে গুষ্টি গুষ্টি বা এক ফ্যামিলি ফ্যামিলি বিমানত তুলি দিত ফারে। এই সরকারে চাইলে মহব্বতর নজরে এগ্রিমেন্ট গরি রাস্তা খুলিয়রে বছরে ফাঁচজন 10 জনর ধরে আল্লাহর কাবা ঘর জিয়ারত নসিব গরাইবল্লা রাস্তা দেহাই দিত ফারে নাকি ন ফারে দে? শুধু আঁরাত্তু মহব্বত দেহা ফরে। আঁরা অইলাম দে যে জিয়ত গিয়ি, যে রাস্তাত গিয়ি, রাস্তা ইবা আঁইট্টে অইলে আইস্তে ঘরর মাঝে ঘর বাঁধিবল্লা ইট লাগের এন হইয়েরে রাস্তাত্তুন ইট্টান তুলি লই আইয়ে দে জাতিন। সরকারে কি বাঁধি দিয়ে? রাস্তা বাঁধি দিয়ে। রাস্তা কাঁচ মিক্কে দেহা যার। আধা রাইত্যা যাই, বউ জামাই দুনোজন ফোঁয়ারে যাই, সালা বস্তা বেড়াই, একজনে 10 10 ইট কাঁধত দে কিয়াল লই ঘরত আই গিয়ে দে জাতিন। ফরে দেহা যার দে কি রাস্তা কা বাঁধা, মাঝিয়ে হর দে কি, সিসি ক্যামেরা দোনা ছিল না রে। জামাই বউ দুনোজন ধরা খাবান। বের হদ্দে, ইন্নাল ইনসানা লিরাব্বিহি লাকানুদ। লবণ হাই, লবণর কুট্টারে উঁইত গরি দি ভাঙি দন। লবণ হাইয়ে, আবার কুট্টা উয়ারে, হালি কুট্টা উয়ারে উঁইত গরি দি ভাঙি আইয়ে। মালিকর ফায়দা গইজ্জে নাকি নুকসান গইজ্জে? নুকসান। আঁরা জাতি ইবা যে হাবাইয়ে, লুয়াইয়ে, হাইয়ে লইলাম, আবার রাস্তা ইবা দিয়েরে ইয়াবা আঁডার। আরো কেনগরি আঁডার দে, হাইয়রে আঁডার দে, তো গিয়া পুলিশে ধরি হদ্দে, ইয়ত ফেখানা গর। জবরদস্ত, হদ্দে আঁত্তু ফেখানা ন অইয়ে, ডুরালেক্স নাকি এগ্গুয়া আছে দে গুরা মিক্কে ডাক্তার অক্কলে চিনিবা, দে হাবাই দি। হাবাই দি এরে রুত গরি ফেখানা বাইর অইয়ে। হনো সুরতে, পুলিশে হদ্দে তো হনো সুরতে ফেখানা গরে না, বাইজ্জালিয়ে চিবিলিয়ে আষ্ট জনে চিবি ধইল্লে ফেখানা ন গরে। ডাক্তার ডাকাই তো ওষুধ উগ্গুয়া হাবাই দি। মানুষর তো ফেট শক্ত অইলে কুটু যাইলে, উগ্গুয়া ছোড উগ্গুয়া ওষুধ হাবাই দি। ডুরালেক্স হদ্দে নি বারে? হাবাই দি গুরা ওষুধ, ছোড ওষুধ। ফানি এক ঢুক দি যেতে হাবাই দিয়ে, 2-3 মিনিট আনিক অপেক্ষা গইজ্জে, এর ফরে হদ্দে কি আঁরে লেফটিন দেহাই দে বারে। এবার দেহা যার দে এডে বাইরে ফেকেট ফেকেট কুল এবার। জমিন যিয়ান আঁড়িবল্লা, লড়িবল্লা স্থান গরি দিয়ে। কিছুদিন অনরে শান্তির সাথে থাইবল্লা, এরফরে দেশর তৈয়ারি লইবল্লা। জমিন ইয়ানত বই, টেকনাফর বর্ডার শেষ। টেকনাফ অইতে লইয়েরে কক্সবাজার ফইয্যন্ত যত বর্ডার আছে, যত রাস্তা আছে, মায়ানমার যা যা দে, বার্মা যা যা দে, সমস্ত রাস্তা বেগ্গুন ইয়াবার বন্ধ গরি ফেলাইয়ে। রাস্তা হালি নাই, রাতিয়া বস্তা লই আই যার কি। বাঁচি ফাইল্লে ভালা হতা, আর নইলে বিপদত ফরে। এতল্লাই হইতে মেরে মোহতারাম দোস্ত বুজুর্গ, বাংলাদেশর মুসলমান অল, অনরারে জাগা দিয়ে দে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেন্দিল্লা মক্কা শরীফত্তু হিজরত গরি মদিনা গিয়ে, মদিনা শরীফর মধ্যে আনসার অলে মদত গইজ্জে, জাগা দিয়ে, নিজর বিবি দুয়া থাকে দিলে তালাক দিয়েরে ইদ্দত ফালন গরি উগ্গুয়া বিয়া গরাই দিয়ে। এই অন্য সুরতর মাধ্যম দিয়েরে একমাত্র এক্কান জিনিস চাইয়ে, মুসলমান যে উদ্দেশ্যে জমিন ইয়ানত আইস্যে, উদ্দেশ্য ইয়ান সফল অই যেন নিজর ওতনর মাঝে ওয়াপেস ফিরি যাইত ফারে। তইলে এডে জমিন ইয়ানর মাঝে জাগা দিয়ে মারিবল্লা, হাডিবল্লা, ধরিবল্লা, চক বান্ধি লই যাইবল্লা নয়। জমিন ইয়ানর মাঝে জাগা দিয়ে দে মুসলমানি তরিকা লইয়েরে দেশর তৈয়ারি লইবল্লা। মুসলমানি তরিকা মানি শরীয়তর ভিতরে থাকি, সরকারত্তুন বাঁচিত ফারে দে এরিম্মা গরি, নিজর প্রস্তুতি নিজে লই, কি হঅ দে, শরীয়তর ভিতরে থাকি কুরআন এদ্দে হাদিস লই মিলাইয়েরে নিজর সমস্ত তৈয়ারি লই নিজর দেশর মাঝে যাইত ফারে দে এন্দিল্লা গরিয়েরে চলিবল্লা বাংলাদেশর মুসলমান অক্কল অনরে জাগা দিয়ে। শরীয়ত বিরোধী, সরকার বিরোধী এরিম্মা হাজ গরিবল্লা অনরে জাগা দিয়ে দে না। মেডির ঘর, হনো ধরনর সাথী নাই, হনো ধরনর বন্ধু নাই। দুনিয়ার জমিনর মধ্যে হনো মানুষ যদি ফেরেশানিত ফরেদ্দে অইলে, অশান্তিত ফরেদ্দে অইলে, মা যদি দুনিয়ার জমিনর মাঝে জিয়াদা থাকেদ্দে অইলে, বাফ যদি দুনিয়ার জমিনর মাঝে জিয়াদা থাকেদ্দে অইলে, বাফরে ফোয়ায়ে যেন্দিল্লা জ্বালাইবো জ্বালক, মারে ফোয়ায়ে যেন্দিল্লা জ্বালাইবো জ্বালক। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, দুনিয়ার সমস্ত বেগ্গুন ফর অইত ফারে, আফন অইলেও ফর অন্নান সম্ভাবনা আছে। কিন্তু ফুজ্জিয়াইন্দত্তুন মা-বাফ হদিন আফনে আফন থাকে হনদিন বলে ফর ন, সুবহানাল্লাহ। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, দুনিয়ার জমিনর মাঝে মা হদে ইবা বড় দুশমন বনি গেলিও, বাফ হদে ইবা বড় দুশমন বনি গেলিও, ফোয়া যেত্তে মুসিবতত ফরে, মা দে বাবায় আর দুশমনিয়ানরে টান ধরিয়রে ন রাখিয়রে, দুশমনিয়ান ফেডর ভিতরে থাকে দে অইলে, অল গলাই দিয়রে দুশমনিয়ানরে কিনারে গরি রাখিয়রে, ফোয়া মুসিবতত ফইজ্জে দে অইলে ফোয়ারে মুসিবতত্তুন বাঁচাইবল্লা মাথার মাঝে হঅর আছে নে নাকি নাই ইয়ান ন চা, ঠেঙর মাঝে সেন্টার আছে নে নাকি নাই ইয়ান ন চা, গার মাঝে বাজু আছে নে নাকি নাই ইয়ান ন চা। এন্দিল্লা মহব্বতর নজরে চাইয়রে মা দে বাবা দুঁরান মারিয়রে ফোয়ারে বাঁচাই লয় নে নাকি ন লয়? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, কিয়ামতর কঠিন হাশরর ময়দান কায়েম অইবার আগে যে আন্দাইজ্জা কবরর মাঝে আইয়র দঅনত্তুন যা ফরিবো, এ আন্দাইজ্জা কবরর মাঝে ন মা থাকিবো, ন বাফ থাকিবো, ন অনর ফোঁয়াইজ্জা থাকিবো। এন জমিনর মাঝে এন্দিল্লা মহব্বতওয়ালা দুস্তিদারি গরিয়া দুনিয়ার জমিনর মাঝে আছে। আঁর আগে হুজুর অনরার সামনে সাত কিসিম্মা মানুষ অলরে যে সময় হনো ছায়া ন থাকিবো দে হালতর মাঝে আল্লাহ তাআলার কুদরতর আরশর ছায়ার নিচে জাগা দিবো, হয়ার ভিতরে ورجلان تحابا في الله। এন দুইজন মানুষ, যে দুইজন মানুষে একজনে আরকজনরে বন্ধুত্ব গইজ্জে দে, মহব্বত গরি গইজ্জে দে, দুস্তি গরি গইজ্জে দে, একমাত্র আল্লাহর ওয়াস্তে, একজন আরেকজনত্তুন জুদা অইয়ে দেও আল্লাহর ওয়াস্তে, একজন আরেকজনর সাথে সম্পর্ক রাইক্কে দেও আল্লাহর ওয়াস্তে, এন্দিল্লা দুইজন বন্ধুরেও আল্লাহ তাআলা আরশর ছায়ার নিচে জাগা দিবো, হয় সুবহানাল্লাহ। এন্দিল্লা দুনিয়ার জমিনর মাঝে দুস্তিদারি গরেদ্দে মানুষ অল এহনো দুনিয়ার জমিনর মাঝে আছে। এ কবরর মধ্যে এন্দিল্লা দুস্ত পর্যন্ত হনো হাজত ন আইবো, মার হনো হাজত ন আইবো, বাফে হনো সাথি ন দিবো, মায়ে হনো সাথি ন দিবো। এন্দিল্লা লাগাই থাকি দে, সব মুসিবতর মাঝে বিপদর সময় বন্ধুর ফাশে থাকিয়রে জিয়লত্তুন টান দি আনি দো, নিজর সম্পদ বেগ্গুন বেচা ফইল্লেও বেচিয়রে বন্ধুরে জিয়লখানাত্তুন টানি আইত্তো দে, এন্দিল্লা বন্ধু পর্যন্ত কবরর ভিতরে হনো হাজত ন আইবো। হদে এন্দিল্লা কবর ইয়ানর মাঝে যাইবার আগে এক্কা চিন্তা গরি চঅ, کون ہوگا یار تیرا گور جانے کے لیے۔ এ কবরস্থানর মাঝে যাইবল্লা অনর ফোঁয়াইজ্জা হন অইবো, যাইবা দে ফোঁয়াইজ্জা হন অইবো, ইয়ানর এক্কা গরি চিন্তা গরি চঅ তুঁই। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, হাদিসর মধ্যে আছে, মানুষ ইন্তেকাল অনর ফরে তিন কিসিম্মা জিনিস বলে মানুষ ইবার ফোঁয়ারে কবর পর্যন্ত যাইবো। হ কিসিম্মা জিনিস? আঁই এদ্দনে ফাজাইলে আমালর তালিমর মাঝে আজিন্না বিন্না ফুনি আইয়ির। দাওয়াতর মেহনতর সাথী অলর জবানত্তুন 24 ঘন্টা আঁই এদ্দনে ফুনি আইয়ির। ইমাম অলে, খতিব অলে ওয়াজর মাঝে, নসিহতর মাঝে আঁই এদ্দনর সামনে বয়ান গরের। তিন কিসিম্মা দৌলত, তিন কিসিম্মা জিনিস মানুষ অলর ফোঁয়ারে, হাইক্কার ফোঁয়ারে কবর পর্যন্ত যাইবো। একনা গুষ্টি ফেরত আই যাইবো। ধন সম্পদ, মাল দৌলত যিন হন্ডা গিল, কুরল গিল, ফাঁড়া গিল, ফেরগা গিল, এন্দিল্লা হাইক্কা গিল, ইন বেগ্গুন মানুষ অলর হাঁদর ফোঁয়ারে ফোঁয়ারে চলি আইবো। দৌলত ফেরত আইবো। ইবার একনা গুষ্টি রিশতাদার যুন আছিল, উন বেগ্গুন ফেরত আইবো। এক কিসিম্মা জিনিস বাকি থাকিবো। ইন অইলদে তোঁয়ার আমালে সালেহাত, সুবহানাল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, দুনিয়ার জমিনর মধ্যে যদি আঁই এদ্দনে আমালে সালেহাত যদি বাকি রাখিবল্লা চাইদ্দে অইলে, যে আমালে সালেহাত, কবরর মাঝে শুধু আমালে সালেহাত বাকি থাকিবো, আর হনো জিনিস বাকি ন থাকিবো। এতল্লাই ও দুনিয়ার মুসলমান, দুনিয়ার জমিনর মধ্যে হনো মানুষে যদি ফাঁচ্চান জিনিসরে যদি সাথী বানাই ফাইজ্জে দে অইলে, হন জিনিস যে ফাঁচ্চান জিনিসরে যদি চোকর ফুতুলি বানাই ফাইজ্জে দে অইলে, ফাঁচ্চান জিনিসরে যদি নিজর আফন বানাই ফাইজ্জে দে অইলে, ফাঁচ্চান জিনিসরে যদি নিজর বন্ধু বানাই ফাইজ্জে দে অইলে, ফাঁচ্চান জিনিস নিজে লত ফার অথবা ন ফার, ফাঁচ্চান জিনিসর মহাব্বত মানুষর কলবর ভিতরে গলাই ফাইজ্জে দে অইলে, আল্লাহ পাক রব্বুল আলামিনে মানুষ ইবার কবরল্লাই বলে এ ফাঁচ্চান জিনিসরে মানুষ ইবার কবরর বলে সাথী বানাই দিবো। সুবহানাল্লাহ। হন জিনিস যে? ফাঁচ্চান জিনিস অলর ভিতরে 1 নম্বর জিনিস, মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনর সামনে তকরির ফরমার, আউয়ালান কাবাতুল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, 1 নম্বর বন্ধু, 1 নম্বর চোখর ফুতুলি, 1 নম্বর দোস্ত যদি অনে আল্লার কাবা ঘররে যদি দোস্ত বানাই ফাইজ্জে দে অইলে, মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফরদানশীন মা বোনাইন অল, আঁই এদ্দে অনর জেহেনর মাঝে সোয়াল আইত ফারে, আঁই তো কাবা ঘর চোখে ন দেখি। ও আরাকানর মুসলমান, লক্ষ লক্ষ টাকার মালিক, সম্পদর মালিক, শুধু একা ন, এন এন মানুষ অল আছে, মেরা মোহতারাম দোস্ত বুজুর্গ, যিবা একজন ন, শত শত মানুষ অলরে আল্লার কাবা ঘর দেখাইয়রে আবার দেশর মাঝে আনিত ফারে দে, এন্দিল্লা তোয়াঙ্গর মানুষ আঁই এদ্দে অনর সামনে আছে নে নাকি নাই? এন মানুষ আছে, যিবায়ে 1 লক্ষ ন, একজন মানুষ বাংলাদেশর জমিনত্তুন আল্লার কাবা ঘর চাইতো যাইবল্লা 1.5 লক্ষ টিঁয়া যদি জমা থাকে দে অইলে, এ আল্লার বান্দা 1.5 লক্ষ টিঁয়া দিয়রে পাসপোর্ট ঠিক থাকে দে অইলে, সমস্ত বেগ্গুন কাগজপত্র যদি ফরিষ্কার থাকে দে অইলে, মানুষ ইবা আল্লার কাবা ঘর জিয়ারত গরিয়রে নিজর স্থানর মাঝে ফেরত আইত ফারে। এন্দিল্লা শুধু একজন ন, শত শত মানুষ অলরে আল্লার কাবা ঘরত্তুন চাইয়রে, কাবা ঘর জিয়ারত গরাইয়রে নিজর মরুভূমিত ফেরত আইত ফারে দে এন্দিল্লা তোয়াঙ্গর মানুষ অল আঁই এদ্দে অনর ডানঢাকে বামঢাকে আছে নে নাকি নাই? ও দুনিয়ার মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, আঁর আগে যে হযরতুল আল্লামা তাহের সাহেব, মুহাদ্দিস সাহেব যে আঁই এদ্দে অনর সামনে বয়ান গরি গিয়ে, মেরা মোহতারাম দোস্ত বুজুর্গ, মনর ভিতরত্তুন নিয়াস ফেলাইয়রে আশা আকাঙ্ক্ষা জাহের গরদ্দে কি হইত ফারনে? ও আল্লাহ, বেগ্গুন চাইলাম, তিতা মিডা বেগ্গুন বুঝিলাম, কিন্তু শুধুমাত্র দিলর মাঝে মহাব্বত থাকি গিয়ই, আল্লার কাবা ঘর কেনে জিয়ারত গরাইয়ুম, মেরা মোহতারাম দোস্ত বুজুর্গ। এ আল্লার কাবা ঘর জিয়ারত গরাইবল্লা দিলর মাঝে তমন্না আছে, মহাব্বত আছে, ফুইসা থাকক বা ন থাকক, হনো মানুষ অলর অন্তরর ভিতরে যদি আল্লার কাবাতুশ শরীফর যদি মহাব্বত যদি দিলর মাঝে যদি আকাঙ্ক্ষা তমন্না থাকে দে অইলে, আল্লাহ তাআলা মানুষ ইবাল্লাই এ আদর দয়া মহাব্বত ইয়ানরে কবরর মাঝে সাথী বানাই দিবো। সুবহানাল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও আরাকানর মুসলমান অল, যার কলবর ভিতরে কাবাতুশ শরীফর মহাব্বত আছে, অনর ফকেটর মাঝে টিঁয়া থাকিতো ফারে, ন থাকিতো ফারে, মেরা মোহতারাম দোস্ত বুজুর্গ। আল্লাহ হনো মানুষর ফকেটর টিঁয়ার মিক্কা চাআ দে ন। আল্লাহ হনো মানুষর পাসপোর্টর সুয়ারার মিক্কা, ছবির মিক্কা চাআ দে ন। আল্লাহ হনো বাতাকার, জিনসিয়ার, হনো কার্ডর মিক্কা নজর দে দে ন। আল্লাহ হনো মানুষর বিমানর টিকিটর মিক্কা নজর দে দে ন। আল্লাহ চাইবো, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে যে হনো দেশর মুসলমান অক না কেন, অনর কলবর মিক্কা চাইয়রে আল্লায় আল্লার কাবাতুশ শরীফর জিয়ারত অনর কোয়ালর মাঝে নসিব গরি দিবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, হাদিসর মধ্যে আছে, হনো মানুষ যদি কাবা শরীফর দাখিল অনর ফরে, কাবা ঘরর মধ্যে প্রবেশ গরনর ফরে, কাবার এরিয়ার মধ্যে কদম দনর ফরে, মেরা মোহতারাম দোস্ত বুজুর্গ, অনর প্রথম নজর, ফইলা নজর যদি অনর হালা গেলাফর মিক্কা যা দে অইলে, মেরা মোহতারাম দোস্ত বুজুর্গ, ও হাজি সাব, হালা গেলাফর মিক্কা নজর দিয়রে উগ্গুয়া দোয়া ফরিবা, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। প্রথম নজর অনর হালা গেলাফর মিক্কা যদি অনত্তুন ফইজ্জে দে অইলে, এ হালা গেলাফর মিক্কা নজর ফরনর ফোঁয়ারে ফোঁয়ারে অনে আল্লার সাথে যে জবানত্তুন হতা বাইর গরিবা, যে দোয়া আল্লার দরবারর মাঝে ফোঁছাইবা, আল্লাহ বলে এ দোয়ায়ান সাথে সাথে কবুল গরি লইবো। আলহামদুলিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পৃথিবীর জমিনর মধ্যে এমন হনো গুনাগার বান্দা বান্দি নাই, নাই, এমন হনো চুর নাই, এমন হনো ডাহাইত নাই, এমন হনো জালেম নাই, যে জালেমর দিলর মধ্যে আল্লাহর কাবাতুশ শরীফর মহব্বত নাই, এমন হনো চুর নাই, এমন হনো ডাহাইত নাই, যে ডাহাইতর কলবর ভিতরে কাবাতুশ শরীফর মহব্বত নাই, এমন হনো মানুষ নাই, এমন হনো গুনাহগার বন্দা বন্দি নাই, যার কলবর ভিতরে কাবাতুশ শরীফর মহব্বত নাই। এহতল্লাই আঁরা হনো হনো সময় দেখি, উগ্গুয়া মানুষ দুনিয়ার জমিনর মধ্যে মানুষ খুন গরনর ফরে এক মাস ফরে দেহা যার মানুষ ইবা বলে সৌদি আরব ফোঁছি গেছে, সুবহানাল্লাহ। মানুষ খুন গরন এক জিনিস, ডাহাতি গরন এক জিনিস, চুরি গরন আরেক জিনিস, মানুষরে জুলুম গরন আরেক জিনিস। ও দুনিয়ার মুসলমানর মাইয়াফোয়া বড়ফোয়া, ইবার হনো এক্কান আমল যদি আল্লাহত্তুন ফছন্দ লাগে দে অইলে, মহব্বত লাগে দে অইলে, আল্লাহ তাআলা মানুষ ইবারে লাব্বাইক হইবল্লা, আল্লাহ তাআলা বন্দা ইবারে কাবা ঘরর ভিতরত্তুন আওয়াজ দিয়েরে ডাকে, সুবহানাল্লাহ। আল্লাহত্তুন কবুল গরিবল্লাই অনর চেহারার মিক্কে চাইবো দে ন, আল্লাহ অনর ফুসার মিক্কে চাইবো দে ন, আল্লাহ অনর কার্ডর মিক্কে চাইবো দে ন, আল্লাহ অনর জমিনর মিক্কে চাইবো দে ন, আল্লাহ অনর ফুশাকর মিক্কে চাইবো দে ন, আল্লাহ অনর কলবুন সালিমর মিক্কে চাই। অনর হনো এক্কান হতা যদি আল্লাহত্তু ফছন্দ লাগে দে অইলে, আল্লাহরে হইতে হইতে, আল্লাহরে হইতে হইতে আল্লাহত্তু মহব্বত লাগে দে অইলে, আল্লাহ অনরে আল্লাহর কাবা ঘরত ডাক দিবো, সুবহানাল্লাহ। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনেরা, 1 নম্বর অইলদে কাবাতুল্লাহ। হাদিসর মধ্যে আছে, হনো মানুষ যদি কাবা ঘরর মধ্যে যনর ফরে যদি প্রথম নজর যদি আল্লাহর কাবাতুশ শরীফর মিক্কে দে দে অইলে, এ প্রথম নজরে আল্লাহ তাআলা মানুষ ইবার গরি ফেলাইয়ে দে সমস্ত সগিরা গুনাহ মাফ গরি দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, এমন মুবারক জমিনর মধ্যে যাইবল্লা বুলিয়রে হার দিলর মাঝে ফেরেশানি ন থাকিবো, হার দিলর মাঝে আদর মহব্বত ন থাকিবো? যিবা একবার চায়, ইবার মন কেনে মানাইত ফারে ন জানি, মেরা মোহতরম দোস্ত বুজুর্গ। ন চাইবার আগে মন এক ডইল্লা, চনর ফরে মনর আকাঙ্ক্ষা, মনর মহব্বত, দিলর মহব্বত আরেক ডইল্লা। যিবা একবার চায়, ইবার দিলে কেনগরি মানা ন জানি। ও মেরা মোহতরম দোস্ত বুজুর্গ, একবার চনর ফরে মনরে মানাই ন ফারি। আয় আল্লাহ, শুধু একবার ন, اللهم وفقني زيارة الحرمين الشريفين مرارا। আয় আল্লাহ, শুধু একবার ন, যারা একবার দেইক্যে, তারারে বারবার দেখিবার সুযোগ গরি দঅ। আয় আল্লাহ, জীবনে একবারও যিবা কাবাতুশ শরীফ চোখে ন দেখে, আয় আল্লাহ, খাস গরিয়রে আরকানর সরজমিনর মুসলমান অল, মুহাজির বনি গিয়ে, মন ছড়া, দিল ছড়া। আয় আল্লাহ, ফুসা থাকিলেও যাইবার মতো হনো রাস্তা নাই, হনো ব্যবস্থা নাই। আয় আল্লাহ, ফিলিস্তিনর মুসলমান যদি কাবা শরীফ যাইয়েরে জিয়ারত গরাইত ফারে, আয় আল্লাহ, ইরানর মানুষ যদি কাবা শরীফ যাইয়েরে জিয়ারত গরাইত ফারে, আয় আল্লাহ, সুরিয়ার মানুষ যদি কাবা শরীফ যাইয়েরে জিয়ারত গরাইত ফারে, আয় আল্লাহ, যেদুন মজলুম মুসলমান দেশ অক্কল আছে, ইতারাই যদি এন্দিল্লা অনর কাবা ঘর চাইয়েরে আই যাইত ফারে দে, আয় আল্লাহ, আরকানর মুসলমান তো হনো জাগাত্তুন বাসি নঅ, ইন তো অনর হাকিকি নবীর উম্মত, যিনে মুখর মাঝে দাড়ি রাখে, যিনর জবান দিয়রে তবলিগর আলোচনা বাইর, যিনর মাথাত্তুন আল্লাহর নবীর সুন্নত অনুযায়ী ফাগড়ি দেহা যা, যিনর মাথার মাঝে সাহাবায়ে কেরাম অক্কলর দলাইল দেহা যা, যিনর জবানর মাঝে সাহাবায়ে কেরাম অক্কলর দলাইল দেহা যা। আয় আল্লাহ, যিনে অনে যেন্দিল্লা, অনর নবীয়ে যেন্দিল্লা জুব্বা ফইজ্জে এন্দিল্লা জুব্বা দেহা যা। আয় আল্লাহ, অনর নবী যেন্দিল্লা সুন্নত তরিকা লই চলের, জাতি উনর ভিতরে এন্দিল্লা সুন্নত তরিকায় চলেদ্দে মানুষ অল আছে। আয় আল্লাহ, অনর সাহাবায়ে কেরাম অক্কলে যেন্দিল্লা অনর নবীরে মহব্বত গরিতো, আয় আল্লাহ, আরকানর সরজমিনর মুসলমান অলর ভিতরে এন্দিল্লা আওয়ামুন নাসর ভিতরেও আলেম সমাজরে, উলামায়ে কেরাম অক্কলরে মহব্বত গরে দে মানুষ অল আছে। আয় আল্লাহ, সাহাবায়ে কেরাম অক্কলর আমলর সাথে মিল খাদে এন উগ্গুয়া জাতি। আয় আল্লাহ, আঁরা বেগ্গুনত্তুন অনর তাওয়াক্কুল। ও আল্লাহ, ومن يتوكل على الله فهو حسبه। অনে হইয়্যো, অনর উঅরে তাওয়াক্কুল গরেদ্দে অইলে হনো বন্দা বন্দি, আল্লাহ, অনে বন্দা অল উনর, বন্দি অল উনর মকাসদে হাসানা ফুরা গরিবল্লা অনে একজনা কাফি অই যাইবো, হইয়্যো সুবহানাল্লাহ। এহন আল্লাহ, আল্লাহ, আরাকানর মুসলমান অল যেত্তে জমিন ফারান, জমিন ফারাবির সময়, সাগর ফারাবির সময়, দরিয়া ফারাবির সময়, পাহাড় ফারাবির সময়, শরীলর মাঝে, গার মাঝে পোশাক ফইজ্জে দে বাদে আর হনো হঅর নাই। আয় আল্লাহ, হাতর মাঝে নিজর সাধ্য অনুযায়ী যে তইলা লই ফাইজ্জে ইবা বাদে আর কিছু নাই। আয় আল্লাহ, সেন্টার ফিনি ফাইজ্জে দে ইবা ফিন্দে, ফিনি ন ফারে দে ইবা দেশর মাঝে, ঘরর মাঝে ফেলাই গিয়ে। আয় আল্লাহ, টিঁয়া ফুইসা শিল্লুন লইত ফাইজ্জে দে ইবা লইয়ে, লই ন ফারে দে ইবা রাখিয়রে গিয়ে। ছলির বস্তা তো হনো কিয়ে মাথার মাঝে লই ন ফারে, জমিন তো হনো কিয়ে হাঁদত লই আই যাইগই ন ফারে, দোয়ানর মাল তো হনো কিয়ে হাঁদত লইয়রে আই যাইগই ন ফারে। আয় আল্লাহ, ইন বেগ্গুন ফেলাই দিয়রে আইবার সময়, জমিন ত্যাগ গরিবার সময়, সাগর ফারি দিবার সময়, মুখে আল্লাহ আল্লাহ জিকির আছিল, আসমানর দিকে তাকাই তাকাই অনর তাওয়াক্কুল গইজ্জে, আয় আল্লাহ, যিবা ইয়ার আগে কলিমা বেশি বেশি ন ফরে, যিবা ইয়ার আগে অনরে বেশি বেশি ডাক ন দে, এন্দিলা মানুষ অল ফইজ্জন্ত জমিন ফারাবির সময় নৌকারে ঠেং দিয়রে, বুডরে ঠেং দিয়রে, আয় আল্লাহ, কাফের অলর ডাহা মুসলমানর ডাহার মাঝে ফরক আছে দে ন নে? কাফের অলে তো অনরে, আয় আল্লাহ, কুল ধরাই দিবল্লা ডাহায়। فلما نجاهم إلى البر إذا هم يشركون. কাফের অল যেত্তে মুসলমানর ফোয়ারে যেত্তে দরিয়া ফারা, আয় আল্লাহ, সাগরর মাঝে যেত্তে ফানির ঢেউ দেহা যা, যেত্তে ফানির গইর দেহা যা, বাতাস যেত্তে দেহা যা, কাফের অলে বলে আল্লাহরে হ, আয় আল্লাহ, আঁরা বেত্তেহি দিলে অনর উঅরে ইমান আইন্নি। এন হইলে আল্লাহ যেত্তে মানুষ অলুনরে কুল ধরাই দে, এ কাফের অক্কল, মুশরিক অক্কল উনে হঅ দে, আয় আল্লাহ, ইন আঁরা মুসিবতত্তুন বাঁচিবল্লাই অনরে ডাক্কিলাম, ইন আঁরা এতে হই দে, নাউজুবিল্লাহ। আয় আল্লাহ, কাফের অলে দরিয়ার ফোয়ান মাঝে, আয় আল্লাহ, নৌকারে সৈন্যর মধ্যে, বুডর মাঝে ডুবি যাইবো বুলি, ফানিত্তুন ডুবিয়রে মরিবো বুলি, আয় আল্লাহ, অনরে ডাইক্কে দন তো, বাইল দিয়রে বাঁচিবল্লা ডাইক্কিল। মুসলিম জাতি বুডর মাঝে যিবা, আল্লাহ হইয়রে শব্দ হইয়রে চোগত্তুন ফানি ঝরায়। আয় আল্লাহ, এ আল্লাহ শব্দ ইবা দে কাফের অলে আল্লাহ হই দে ইবার মাঝে বেশরম আছে। আয় আল্লাহ, একমাত্র অনর তাওয়াক্কুল গইজ্জিল দে, এ মানুষ অলত্তুন ঘর ন থাকিলেও, তর ন থাকিলেও, স্থান ন থাকিলেও, নিজর জমিন ন থাকিলেও, আয় আল্লাহ, ফুইসা ন থাকিলেও, পাসপোর্ট ন থাকিলেও, আইডি কার্ড ন থাকিলেও, বিমানর টিকিট ন থাকিলেও, উসিলা ন থাকিলেও, ওয়াসিতা ন থাকিলেও, আয় আল্লাহ, অনর উঅরে তাওয়াক্কুল গরিয়রে দোয়া গরিত ফারিল। আয় আল্লাহ, জীবনে একবার অলি অনর মক্কা শরীফ, মদিনা শরীফ এক্কা জিয়ারত নসিব গরো না। আয় আল্লাহ, এন হইরে যেদুন মানুষ অলে দিলর মাঝে মহাব্বত রাইক্কে দে আছে, কলবর ভিতরে মহাব্বত রাইক্কে দে আছে, হাজার হাজার উলামা সমাজ অল, আলেম অল, মুফতিয়ানে কেরাম অক্কল, মুহাদ্দিসিনে কেরাম অক্কল, ইমাম অল, খতিব অল, মাদ্রাসার মধ্যে ফরালেখা গরার দে আলেম উলামা অল, মাস্টার অক্কল, ডাক্তার অক্কল, ইঞ্জিনিয়ার অক্কল, আজিন্না বিন্না অনর দরবারত হাঁদের, আয় আল্লাহ, পৃথিবীর জমিনর মধ্যে এন হনো জাগা নাই, যে জাগার মধ্যে মুখ বাজাইবার ফরে ফরে, যে জিনিসর মিক্কা নজর দঅনর ফরে ফরে, অনে সমস্ত গুনাহ মাফ গরিবা হয়ে দে এন্দিল্লা আর হনো তরিকা নাই। ও আল্লাহ, দুনিয়ার জমিনর মাঝে এন এক্কান ঘর আছে, যে ঘরর নাম কাবাতুল্লাহ। এ কাবা শরীফ চাইবল্লা যে সমস্ত মানুষ অলে দিলর মাঝে মহাব্বত রাখে, আরজু তমন্না রাখে, আল্লাহ পাক রব্বুল আলামিন এ মহাব্বত ইয়ানরে, তমন্না ইয়ানরে মানুষ ইবার কবরর মাঝে বলে ফুয়াইজ্জা বানাই দিবো। সুবহানাল্লাহ। তাইলে 5 নম্বর পাঁচ্চান আমল, যে পাঁচ্চান আমলে আঁই এদ্দে অনরে কবরর মাঝে সাথী দিবো। জানি অইন্য হাদিসর মধ্যে মানুষ অলর তিলাওয়াত, মানুষ অলর নামাজ, মানুষ অলর সদকা খয়রাত, মানুষ অলর রোজা, পাঁচ্চান আমল পাঁচ ঢাকত্তুন থিয়াইবো হইয়্যে মেরা মোহতরম দোস্ত বুজুর্গ। এই দলিলর মধ্যে আঁই এদ্দে অনরে আলাদা পাঁচ্চান জিনিস দেহাই দের। যে পাঁচ্চান জিনিসে শুধু কবরর মধ্যে আঁই এদ্দে অনর লাই নেক আমল হিসাবে সাথী বনিবো দে শুধু এক্কান ন। আঁই এদ্দে অনরে এই পাঁচ্চান আমলর মাধ্যম দিয়রে দুনিয়ার জমিনর মধ্যে আঁই এদ্দে অনর লাই বড় বড় পাঁচ্চান এবাদত বানাই দিয়ে, আলহামদুলিল্লাহ। কাবা ঘরর মিক্কা হনো কিয়া নজর দিয়া থাকে দে অইলে মেরা মোহতরম দোস্ত বুজুর্গ, অনত্তুন যাইবল্লা হেডাম নাই, যাইবার মতো অনত্তুন তাকত নাই, শক্তি নাই। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে যেত্তে বারবার টেলিভিশনর মিক্কা চাই চাই থাকিবা, বারবার মোবাইলর মধ্যে কাবা ঘর দেখাত থাকিবা, ও জুয়ান মাইয়াফোয়াইন অল, মরতফোয়াইন অল, অনে যেত্তে মোবাইল ঘাঁটো, কাবা ঘর যেত্তে দেহা যাইবো, অনে উগ্গুয়া আঙ্গুলর ছাপ দিয়রে লাইক দিবা, এক্কান মহব্বত দেহাইবা। এ কাবা ঘরত যাইবল্লা অনে কমেন্ট গরিবা, আয় আল্লাহ, আঁরে এক্কা কবুল গরো না। اللهم تقبل منا كما تقبلت لعبادك الصالحين। আয় আল্লাহ, অনর নেককার মানুষ অলল্লা যেন্দিল্লা অনে কাবা ঘর জিয়ারত কবুল গইজ্জো, আয় আল্লাহ, মেহেরবানি গরি আঁই গুনাগার বন্দারে এক্কা কবুল গরো না। এন হই গই মোবাইল নাই দে হনো ঘর নাই, মোবাইল ন চিবের দে হনো মাইয়াফোয়া নাই, মোবাইল ন চিবের দে হনো মরতফোয়া নাই। ও মোবাইলওয়ালা, ও বড় মোবাইলওয়ালা, অনে হয়তো এ মোবাইল লইয়েরে আজ ফইজ্জন্ত মোবাইলর হক আদায় ন গরো দে এন অইত ফারে। বড় মোবাইল আঁই দে অনে ব্যবহার গরি জানিলে অনে গুনাত্তুন বাঁচিবা। যদি ব্যবহার গরি ন জানিদ্দে অইলে গুনাত্তুন বাঁচনর হনো সুযোগ নাই। মাঝে মাঝে যেত্তে কাবা ঘর দেহা যাইবো, মেরা মুহতরম দুস্ত বুজুর্গ, এ কাবা ঘরর নিচত্তুন উগ্গুয়া ছাপ দিবা, অনে কমেন্টর মাঝে জানাইবা, আল্লাহুম্মা আমিন, আল্লাহুম্মা তাকাব্বাল। আয় আল্লাহ, জীবনে একবার অইলেও এ গুনাগার বান্দার চুঁড়িয়ান, গুনাগার বান্দার মুখিয়ান একবার অইলেও অনর হালা গেলাফ, কাবা ঘরর হালা গেলাফর মাঝে বাজাইবার তৌফিক দঅ না। এন হই হই দোয়া গরিবা, আল্লাহ এক্কান আমল ইয়ানে, অনর এক্কান এবাদত, আমালে সালেহার মাঝে শামিল গরাই, কবরর মাঝে বলে ইয়ান এক্কান হাজত আইবো, সুবহানাল্লাহ। এতল্লা ইয়ান এন এক্কান আমল, যে আমল্লান হর উগ্গুয়া মুসলমানর মাইয়াফোয়া মরতফোয়া গরন্নান সম্ভব আছে না নাকি নাই যে? মুমকিন না নাকি গায়রে মুমকিন? মুমকিন। সম্ভব না নাকি অসম্ভব? সম্ভব। এতল্লা মেরা মুহতরম দুস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, মৌসুম আইলে যেত্তে তুয়াঙ্গর অল যেত্তে বিমানত উডে, প্লেনত উডে, তুয়াঙ্গর অল যেত্তে সাদা পোশাক বেড়াই বেড়াই, শরীলর মধ্যে এহরামর হঅর ফিঁদি ফিঁদি যেত্তে বিমানত উডেদ্দে দেহা যার, বিমানত্তু লামেদ্দে দেহা যার, কাবা ঘরর যেত্তে তওয়াফ গরেদ্দে দেহা যার, তহন আল্লাহর আরেফিন অলে দেকি দেকিয়রে হাঁদি হাঁদি হঅ, আয় আল্লাহ, ও আল্লাহ, হজর মৌসুম আইয়েদ্দে অইলে তুয়াঙ্গর মানুষ অল যেত্তে সাদা হঅর বেড়াই বেড়াই বিমানত উডেদ্দে দেহা যার। حج کی موسم جب جب آئے، حج کی موسم جب جب آئے، دل میں آگ جلاتی ہے۔ سب تونگر حج میں جائیں، ہم غریب رہ جائیں۔ আয় আল্লাহ, তুয়াঙ্গর অল যেত্তে বেগ্গুন বিমানত উডেদ্দে দেহা যার সাদা পোশাক ফিঁদি ফিঁদি। আয় আল্লাহ, আর হতদিন ফইজ্জন্ত অনে সাদা কাপড়র মিক্কা নজর দি দি রাকিবা? আয় আল্লাহ, এন এক্কান ঘর, যে ঘরর মাঝে জবান বাজাই দিছি যদি এন হইয়েরে দোয়া মাগি, আয় আল্লাহ, এন এক্কান জমিন ফেলাই গিয়ি গই, যে জমিনর মাঝে হনোদিন মানুষর গুলামি গরা ন ফরে, হনোদিন মানুষর এন্দিল্লা গাঁডার দুয়ারে যাইতে থাকা ন ফরে। আল্লাহ, এন এক্কান জমিন ফেলাই গিয়ি গই, আরকানর মুসলমান অল, যে জমিনর মাঝে হনোদিন মানুষর ফঅত ধরা ন ফরে, হনোদিন মানুষর গালালি ফুনা ন ফরে, আরেকজনর ভিডাত যাইয়েরে আত উঁচু তুলা ন ফরে, আরেকজনর ঘরর মাঝে মজুরি গরা ন ফরে, আইল্লাগিরি গরা ন ফরে, আরেকজনর গাইল ফুনা ন ফরে, আরেকজনর মাইর হা ন ফরে, আরেকজনর চকুর লাল কুন দিয়রে চানি হা ন ফরে। আয় আল্লাহ, এই জমিন ইয়ানরে অনে আরকানর মুসলমানরে এক্কা মালিক বানাই দঅ না। ও মুসলমান, ও ফর্দানশীন মা বোনাইন অল, আজিত্তু লইয়েরে দিলর মাঝে তমন্না রাকিবা, আরজু রাকিবা। আয় আল্লাহ, আমেরিকা ন, লন্ডন ন, জাপান ন, সিরিয়া ন, ইউরোপ ন, আয় আল্লাহ, نہ امریکہ نہ لندن سے ہو الفت، ہمیں مست مدینہ کر خدایا۔ نہ امریکہ نہ جاپاں سے ہو نسبت، ہمیں عشاق কাবা কর খোদায়া। আয় আল্লাহ, আঁরার ফুজ্জিয়াইন আমেরিকা যাইবল্লা ফাগল বনি গিয়ে, আঁরার ফুজ্জিয়াইন লন্ডন যাইবল্লা, Japan, Europe countries যাইবল্লা, কানাডা যাইবল্লা ফাগল অই গিয়ে, আঁরার ফুজ্জিয়াইন অস্ট্রেলিয়া যাইবল্লা ফাগল অই গিয়ে। আয় আল্লাহ, মুসলিম হাইসিয়তে অনর দরবারত আঁরা ফরিয়াদ গরিত ফারি। ইবা আরকানর মুসলমান, ইবা বাংলাদেশর মুসলমান, ইবা ইউরোপর মুসলমান, ইবা যে হনো কান্ট্রির মুসলমান। ও মুসলমান, সর্বপ্রথম ফয়লা সাতর মাঝে অনর মরুভূমিরে আজাদ কেনে গরিবো, কি লইয়েরে গরিবো, ইয়ানর ফিকির থাকা ফরিবো। এরফরে যদি অনত্তুন হনো দেশত যাইবল্লা আরজু লাগে দে অইলে, না আমেরিকা, না লন্ডন, না জাপান, না ইউরোপ, না কানাডা, না অস্ট্রেলিয়া, হনো জাগার সাথে নিসবত নয়। হমে মস্ত মদিনা কর খোদায়া। আয় আল্লাহ, আঁরাত্তুন আরজু লাগে দে, দিল্লাত লটকি থাইক্কে দে। আয় আল্লাহ, আঁরাত্তুন দিলর মাঝে তমন্না অই বই থাইক্কে দে। সারা পৃথিবীর মানুষ যদি কাবাতুশ শরীফর জিয়ারত গরি ফারে দে অইলে, আয় আল্লাহ, আরকানর মাঝে মুসলমান যারা পাসপোর্ট ফাই তারা ফইজ্জন্ত বাতাসর মাধ্যমে, হাওয়ার প্লেনর মাধ্যমে যদি অনর কাবা ঘরত যাইয়েরে নজর দিত ফারে দে অইলে, আয় আল্লাহ, পৃথিবীর সবচাইতে গরিব দেশ সোমালিয়ার মুসলমান যদি অনর কাবা ঘর জিয়ারত গরি ফারে দে অইলে, আয় আল্লাহ, মুসলমান রাষ্ট্র ন, হিন্দুস্তানত আছে দে মুসলমান যদি অনর কাবা ঘর জিয়ারত গরি ফারে দে অইলে, আয় আল্লাহ, যে আরকানর এত বড় উগ্গা জনগোষ্ঠী বাংলাদেশর ক্যাম্পর ভিতরে 1 লক্ষ ন, সরকারর গণনা অনুযায়ী 13 লক্ষ, 14 লক্ষ আরকানর রোহিঙ্গা মুসলমান অল এবাদত গরের দে, ফুঁইত্তে উডে হাঁদের দে, তবলিগ গরের দে, মসজিদ ফুরাইয়া তবলিগ জমাত, মরকজত যাই চাইলে হনো মরকজর মাঝে জমাত ছাড়া হালি নাই। এই ক্যাম্পর জমিনর ভিতরে গলি চাইলে হনো গলি অলিয়ে তবলিগর মানুষ অল দাওয়াত দন ছাড়া জাগা হালি নাই। হায় আল্লাহ, মাদ্রাসার মিক্কা চাইলেও আলেম ফুরাইয়া, তালেবে এলম ফুরাইয়া। হায় আল্লাহ, হেফজহানার মিক্কা চাইলে ছোড ছোড হাফিজে কোরআন অক্কল তেলাওয়াত, ফাকির মতো তেলাওয়াত গরে। হায় আল্লাহ, মাইয়াফুয়াইন্দর জমাতর মিক্কা চাইলেও দাওয়াতর মেহনত, মরতফুয়াইন্দর জমাতর মিক্কা চাইলেও দাওয়াতর মেহনত। আয় আল্লাহ, যে জাতি 24 ঘন্টা অনর কোরআনর দাওয়াত, রসুলর হাদিসর দাওয়াতর মাঝে 24 ঘন্টা মশগুল, এই আরকানর মুসলমান অলল্লাই, আয় আল্লাহ, 1000 ন, 10,000 ন, আয় আল্লাহ, 15 লক্ষ মুসলমান অলর ভিতরে 40 লক্ষ রোহিঙ্গা জাতির ভিতরে 1 লাখ ন, 1000 ন, 100 ন, আয় আল্লাহ, বছরে 10 জন, 10 জন যদি বাংলাদেশর সরকারে যদি এ ক্যাম্পর রোহিঙ্গা মুসলমানরে যদি 10 জন, 10 জন চাই চাইয়েরে আলেম, মুফতি, মুহাদ্দিস যারা আল্লাহর লই বেশি সম্পর্ক রাখে, এবাদত গুজার বন্দা অল যদি 10 জন, 10 জন যদি অনর কাবা ঘর জিয়ারত নসিব গরাইবার ব্যবস্থা গরি দন দে, এ 10 জনর চকুর ফানির বিনিময়ে আল্লাহ এই সোনালী আরকানর জমিন ইয়ানরে মুসলমান আল্লাহ আবাদ গরি দিবো, ভাল লাগে না? এতল্লাই ও মুসলমান all, America, London, Japan, Europe country, Australia, এন্দিল্লা ইউরোপ কান্ট্রি অক্কলর মহাব্বত দিলত্তুন বাদ দিয়রে, এখন যদি অনত্তুন মনে চা, শুধু তমন্না গরিবা, শুধু দিলর মাঝে আরজু রাখিবা, اللهم وفقني زيارة الحرمين الشريفين। এন হই হই, আয় আল্লাহ, আঁরে এক্কা হারামাইন শরীফাইনর এক্কা জিয়ারত নসিব গরো না। আয় আল্লাহ, আঁই 10 দিন থাকিম দে ন, একদিন থাকিম দে ন, অনর কাবা ঘর জিয়ারত গরাইতে যেতুক্কুন লাগে, মদিনা শরীফ যাইয়েরে আল্লাহর নবীর সামনে যাইয়েরে সালাম জানাইতে যেতুন লাগে। হায় আল্লাহ, মদিনা শরীফর এক গলিত্তুন গলিয়রে আরেক গলিত্তুন এলিতে যেতুক্কুন লাগে, আল্লাহর নবীর রওজায়ে আকদাসর সামনে যাইতে যেতুক্কুন লাগে, এতুক্কুন ফইজ্জন্ত সময় দিবা, শুধু হইয়ুম, الصلاة والسلام عليك يا رسول الله। এন হইয়েরে আল্লাহর নবীর সামনে, আল্লাহর নবীর রওজায়ে মুবারকর সামনে আঁডি যাইবল্লা। এডে ফাশে লেখা আছে, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, ওমর রাদিয়াল্লাহু তাআলা আনহু, ইতারার নামর মিক্কে চাইয়ুম, অনর নবীর উঅরে এক্কা দরুদ ফরিয়ুম, সালাম জানাইয়ুম, এত্তিন আরো বেশি লম্বা সময় মক্কা শরীফ থাকিবল্লা ন দিলিও, একদিনল্লা অলিও, আয় আল্লাহ, শুধু 10 জন, 10 জন যদি অনর কাবা শরীফ জিয়ারত গরিবার যদি অনে ব্যবস্থা গরি দও, আরকানর মুসলমান অলত্তুন আরেকজনর আশার মাঝে জুরা ন ফরিবো, নিজর দেশত যাইয়েরে কালিমার ঝান্ডা উড়াইত ফারিবো ইনশাআল্লাহ। এতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লাহর কাবা ঘরর মুহাব্বত কলবর ভিতরে রাখিবা। এডে যাইয়েরে ঘর বানাইয়ুম দে ন, এডে যাইয়েরে জমিন কিনিয়ুম দে ন, এডে যাইয়েরে মানুষর দরবারে দরবারে জিয়ারত গরাইয়ুম দে ন। শুধু কাবা শরীফর মিক্কা চাইয়েরে আল্লাহত্তুন গুনাহ মাফ চাইয়ুম। যদি হাজরে আসওয়াদরে চুম্মা দিবার সুযোগ থাকে দে অইলে হাজরে আসওয়াদরে চুম্মা দিয়ুম, ন দে অইলে ইস্তেলাম হাজর গরিয়ুম, হাত তুলিয়রে, হাজরে আসওয়াদর সামনে যাইয়েরে হাত তুলিলে চুম্মা দেওয়ার সওয়াব দিবো হয়। ইন গরনর ফরে আল্লাহর নবীর রওজায়ে আকদাসর সামনে যাইয়েরে জিয়ারত গরেরে আবার লউটি আই যাইয়ুম গই। আয় আল্লাহ, এন হই হই আল্লাহর দরবার যদি হনো মানুষ বারবার দোয়া গরে দে অইলে, তমন্না গরে দে অইলে, মোবাইলর মাঝে দেখনর ফরে টান ন দে দে অইলে, আল্লাহর কাবা ঘর দেখি যদি একবার যদি ফারে দে অইলে চুম্মা হাইয়ে দে অইলে, আরেকবার যদি আঙ্গুল দিয়রে চাপ দিয়ে দে অইলে, আরেকবার যদি অনে লেখন দে অইলে, আল্লাহ, আঁরে এক্কা কাবা ঘর জিয়ারত নসিব গরন, এন হই যদি লেইক্কে দে অইলে, ও মুসলমান, অনর হায়াতে যদি অনে কাবা ঘর দেখিবার সুযোগ ন অয় দে অইলে, আল্লাহ এ মুহাব্বত ইয়ানর উসিলায় অনর কবরর মাঝে বলে সাথী বানাই দিবো, আলহামদুলিল্লাহ। যে কবর أنا بيت التراب، أنا بيت الوحدة, আঁই একা ঘর, আমি একা ঘর, আমি লকফুকের ঘর, এই ঘরের মধ্যে হনো ধরনর সাহারা নাই। এন্দিল্লা হই হই ডাক দিবো দে কবর ইয়ানর তৈয়ারি যদি আঁই অনত্তুন লইতো মনে হয় দে অইলে, এর ভিতরে সাথী বনিবো দে এন্দিল্লা আমল তোয়াইতো মনে হয় দে অইলে, যেদুন আমল অক্কল ফুন্নি, ইনর ফরে আরেক্কান আমল যোগ দিবা, এ কাবা ঘরর মুহাব্বত দিলর মাঝে রাখিবা নাকি ন রাখিবা? টিঁয়া লাইবো না তো হনো? কাঠ লাইবো না হনো? আল্লাহর বহু নেক বান্দা অল, এমন ইতিহাস আছে আঁরার উস্তাদ অলর ভিতরে। এমন উস্তাদ অলর ইতিহাস আছে, সকালবেলা ক্লাস শেষ, আজিন ন ফুনে, অনে এক্কা ঢাহা আইয়ো, ঢাহা গিয়ে চলি গিয়ে। বলে যে অনর passport ready, finger দিয়ে পাসপোর্ট গিয়ে, ইন আঁরার কক্সবাজার এক হুজুরর হতা হইতে। মাওলানা আব্দুল বারী সাহেব দামাত বারকাতুহুমুল আলিয়া, বউত ছাত্র অক্কলে চিনিবো, রহমানিয়া মাদ্রাসার একজন আলা দরজার উস্তাদ। বুজুর্গ, তার আঁডা, তার চোখর নজর বেগ্গুনত্তুন বুজুর্গানা তরিকা বাসে। এমন এক বন্দা, আল্লাহর এক বন্দা ডাইক্কে, পাসপোর্ট ক্লিয়ার। এরপর হতদিন পরে দেখে দে কি অনর ফ্লাইট। এরপরে গিয়ে ঘুরি আই গিয়ে। এরপরে হদ্দে কি ইন বেগ্গুন অনল্লাই, অনর ঘরল্লাই হাদিয়া দিয়ে, বিমানবন্দর পর্যন্ত পৌঁছাই দিয়ে, এরপর মানুষর পরিচয় দিতে হইলে আর পরিচয় ন দিয়ে, সুবহানাল্লাহ। মানুষর পরিচয় দিতে হইলে তুই হন এলাকার মানুষ, হন ফারার মানুষ, আঁরে মহব্বত গইজ্জো, পাসপোর্ট বানাই দিয়ো, আঁরে কে হদে কক্সবাজারর জমিনত্তু ঢাহাই আইন্নো, আঁরে কে হদে আল্লাহর ঘর চাইবার সুযোগ গরি দিয়ো। ও বন্দা, তোর পরিচয়গান কিয়ান হইলে, কাবা ঘরত্তু বিদায় দি, এরপরে গাড়িত তুলি দি, কে হদে প্লেনত তুলি দিয়ে, এরপর হদ্দে কি হুজুর, আঁই অনরে পরিচয় দিবল্লা রাজি নয়, অনে অনরে হাদিয়া দি দুন লেখা ঘরে যাও গই, সুবহানাল্লাহ। তাইলে আল্লাহ চাইলে গায়েবী সাহায্য দিয়েরে আল্লাহর কাবা ঘর জিয়ারত গরাই ফারে নাকি ন ফারে যে? এতল্লা আরজু গরিবান দে হড়ে যাইবল্লা? কানাডা নাকি আমেরিকা? গিয়ে দিন গিয়ে তারাল্লা দোয়া গরিবা, আল্লাহ যেন ইতারারে ইমানর সাথে থাকিবার তৌফিক দান গরে, আমিন হন। এহন যাইবা দে শুধু দিলর মাঝে নিয়ত গরিবান দে আল্লাহ কাবা ঘর জিয়ারত গরিবো। যে সরকারে কানেকশনর মাধ্যমে আমেরিকা, লন্ডন বা কে হদে ইউরোপ কান্ট্রির বিভিন্ন জাগাত, কানাডা হ, অস্ট্রেলিয়া হ, বিভিন্ন জাগাত যাইবল্লা এগ্রিমেন্ট গরিয়রে, ইউনিসেফর মাধ্যমে বা সরকারর মাধ্যম দিয়রে, আরাকানর রোহিঙ্গা মুসলমান অক্কলরে গুষ্টি গুষ্টি বা এক ফ্যামিলি ফ্যামিলি বিমানত তুলি দিত ফারে। এই সরকারে চাইলে মহব্বতর নজরে এগ্রিমেন্ট গরি রাস্তা খুলিয়রে বছরে পাঁচজন 10 জনর ধরে আল্লাহর কাবা ঘর জিয়ারত নসিব গরাইবল্লা রাস্তা দেহাই দিত ফারে নাকি ন ফারে দে? শুধু আঁরাত্তু মহব্বত দেহা ফরে। আঁরা অইলাম দে যে দি জিয়ত গিয়ি, যে রাস্তাত গিয়ি, রাস্তা ইবা আঁইট্টে অইলে আইস্তে ঘরর মাঝে ঘর বাঁধিবল্লা ইট লাগের এন হইয়েরে রাস্তাত্তুন ইট্টান তুলি লই আইয়ে দে জাতি। সরকারে কি বাঁধি দিয়ে? রাস্তা বাঁধি দিয়ে। রাস্তা কাঁচ মিক্কে দেহা যার। আধা রাইত্যা যাই, বউ জামাই দুনোজন ফোঁয়ারে যাই, সালা বস্তা বেড়াই, একজনে 10 10 ইট কাঁধত দি কেঁলে লই ঘরত আই গিয়ে দে জাতি। হরে দেহা যার দে কি রাস্তা কা বাঁধা, মাঝিয়ে হর দে কি, সিসি ক্যামেরা তো ওনার সিলের না রে। জামাই বউ দুনোজন ধরা খাবান। বের হদ্দে, "ইন্নাল ইনসানা লিরাব্বিহি লাকানুদ।" লবণ হাই লবণর কুট্টারে উঁইত গরি দি ভাঙি দন। লবণ হাইয়ে, আবার কুট্টা উয়ারে, হালি কুট্টা উয়ারে উঁইত গরি দি ভাঙি হাইয়ে। মালিকর ফায়দা গইজ্জে নাকি নুকসান গইজ্জে? নুকসান। আঁরা জাতি ইবা। যে হাবাইয়ে, লুয়াইয়ে, হাইয়ে লইলাম, আবার রাস্তা ইবা দিয়েরে ইয়াবা আঁডার। আরো কেনগরি আঁডার দে, হাইয়েরে আঁডার দে, ইতে গিয়া ফুলিশে ধরি হদ্দে, ইয়ত ফেখানা গর। জবরদস্ত, হদ্দে আঁত্তু ফেখানা ন আইয়ে। ডুরালেক্স নাকি এগ্গুয়া আছে দে, গুরা মিক্কা ডাক্তার অক্কলে চিনিবা, দি হাবাই দি। হাবাই দিয়েরে রুত গরি ফেখানা বাইর গিয়ে। হনো সুরতে, ফুলিশে হদ্দে, হনো সুরতে ফেখানা গরে, আর বাইজ্জালিয়ে চিবিলিয়ে, আষ্ট জনে চিবি দিলে ফেখানা ন গরে। ডাক্তার ডাকাই তো ওষুধ উগ্গুয়া হাবাই দি। মানুষর তো ফেট শক্ত অইলে, কুটু যাইলে, উগ্গুয়া ছোড উগ্গুয়া ওষুধ হাবাই দি। ডুরালেক্স হদ্দে নি বারে? হাবাই দি গুরা ওষুধ, ছোড ওষুধ। ফানি এক ডুক দি যেতে হাবাই দিয়ে, 2-3 মিনিট আনিক অপেক্ষা গইজ্জে, আর ফরে হদ্দে কি আঁরার লেফটিন দেখাই দে বারে। এবার দেখা যার দে এডে বাইরে ফেকেট ফেকেট, কুল এবার। জমিন যিয়ান আঁড়িবল্লা, লড়িবল্লা স্থান গরি দিয়ে। কিছুদিন অনরে শান্তির সাথে থাইবল্লা, এরফরে দেশর তৈয়ারি লইবল্লা। জমিন ইয়ানত বই, টেকনাফর বর্ডার শেষ। টেকনাফ অইতে লইয়েরে কক্সবাজার ফইয্যন্ত যত বর্ডার আছে, যত রাস্তা আছে, মায়ানমার যা যা দে, বার্মা যা যা দে, সমস্ত রাস্তা বেগ্গুন ইয়াবার বন্ধ গরি ফেলাইয়ে। রাস্তা হালি নাই, রাতিয়া বস্তা লই আই যাবি। বাঁচি ফাইল্লে ভালা হতা, আর নইলে বিপদত ফরে। এতল্লাই হইতে মেরে মোহতারাম দোস্ত বুজুর্গ, বাংলাদেশর মুসলমান অল অনরারে জাগা দিয়ে দে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেন্দিল্লা মক্কা শরীফত্তু হিজরত গরি মদিনা গিয়ে, মদিনা শরীফর মধ্যে আনসার অলে মদত গইজ্জে, জাগা দিয়ে, নিজর বিবি দুয়া থাকে দিলে তালাক দিয়েরে ইদ্দত ফালন গরি উগ্গুয়া বিয়া গরাই দিয়ে। এই অন্য সুরতর মাধ্যম দিয়েরে একমাত্র এক্কান জিনিস চাইয়ে, মুসলমান যে উদ্দেশ্যে জমিন ইয়ানত আইস্যে, উদ্দেশ্য ইয়ান সফল অই যেন নিজর ওতনর মাঝে ওয়াপেস ফিরি যাইত ফারে। তইলে এডে জমিন ইয়ানর মাঝে জাগা দিয়ে মারিবল্লা, হাডিবল্লা, ধরিবল্লা, চক বান্ধি লই যাইবল্লা নয়। জমিন ইয়ানর মাঝে জাগা দিয়ে দে মুসলমানি তরিকা লইয়েরে দেশর তৈয়ারি লইবল্লা। মুসলমানি তরিকা মানি শরীয়তর ভিতরে থাকি, সরকারত্তু ন বাঁচিত ফারে দে এরিম্মা গরি, নিজর প্রস্তুতি নিজে লই, কি হঅ দে, শরীয়তর ভিতরে থাকি কুরআন এদ্দে হাদিস লই মিলাইয়েরে নিজর সমস্ত তৈয়ারি লই, নিজর দেশর মাঝে যাইত ফারে দে এন্দিল্লা গরিয়েরে চলিবল্লা, বাংলাদেশর মুসলমান অক্কল অনরে জাগা দিয়ে। শরীয়ত বিরোধী, সরকার বিরোধী এরিম্মা হাজ গরিবল্লা অনরে জাগা দিয়ে দে না। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এই জমিন ইয়ানর মাঝে থাকনর ফরে অনত্তুন যদি হনো জাগাত যাইবল্লা তমন্না থাকে দে অইলে, আরজু থাকে দে অইলে, ফয়লা সাতর মাঝে দেশর মহব্বত কলবর ভিতরে রাখি, এরফরে যদি আল্লার হুকুমে অনত্তুন দুসরা এক্কান জমিনর মাঝে যাইবল্লা আরজু লাগে দে অইলে, نہ امریکہ نہ لندن سے ہو الفت، ہمیں مست کعبہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ আয় আল্লাহ, আঁর দিলর মাঝে জ্বলেদ্দে, আঁর দিলর মাঝে তমন্না, আল্লাহ কেনগরি অনর কাবা ঘর চাইয়ুম, ইয়ান হই আল্লার হাঁছে যেত্তে হাঁদিবা, আল্লায় অনরে গায়েবি রাস্তা খুলি দিয়েরে আল্লার কাবা ঘর জিয়ারত গরাই দিবো ইনশাআল্লাহ। তইলে ফাঁচটান আমল দিয়েরে দুনিয়ার জমিনর মাঝে এবাদত গরা যা, ফাঁচটান জিনিসরে এবাদতর মাঝে শামিল গরা, এর ভিতরে এক্কান অইলদে কাবা ঘরর দিলর মাঝে তমন্না রাখন। কাবা ঘরর মিক্কা নজর দন, কাবা ঘরর মিক্কা চন, ইয়ান এক্কান এবাদত বনে, মরনর ফরে কবরর মাঝে এ এবাদত ইয়ানর রাহবার বনিবো, সুবহানাল্লাহ। 2 নম্বর মেরে মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এ কাবা ঘরর নিচর তালার মধ্যে মেরে মোহতারাম দোস্ত বুজুর্গ, এক কুয়া আছে, এক কূপ আছে, যে কুয়ার নাম জমজম কূপ, জমজম কুয়া, বীরে জমজম। মেরে মোহতারাম দোস্ত বুজুর্গ, এ কাবা ঘরর নিচে, কাবাতুশ শরীফর নিচে যে জমজম কূপ আছে, যে জমজম কুয়া আছে, মেরে মোহতারাম দোস্ত বুজুর্গ, হাদিসর মধ্যে এ জমজম ফানির সম্পর্কে এমন বর্ণনা আছে, জমজম ফানির ভিতরে আল্লাহ পাক রব্বুল আলামিন বলে মানুষ জিয়াতা থাকনর গেজা গলাই দিয়ে, সুবহানাল্লাহ। মানুষ জিয়াতা থাকিত ফারে, হাইলে মানুষ জিয়াতা থাকে, হাইলে মানুষ ওয়াইস্যা ন ফেট ভরে। হনো হনো সময় ন হাইও মানুষ মরে নাকি ন মরে? হায়াত শেষ অই দে ইবার এক্কান ইল্লত বানাই দিবা, ন হাই মরি গিয়ে দিরি, এন হঅ দিরি, আজরাইল আলাইহিস সালামরে বাধা ন দে দিরি। হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারর মধ্যে দরখাস্ত গইজ্জে, আল্লাহ, অনে যারে হইয়্যো ইদুন মানুষর জান কবজা গরিবল্লা, ইন বারবার আঁই মানুষর জান কবজা গরির। এহন কি হঅ দে মাইনষে শুধু আঁরে গালালি গরিবো দে, হনে মাইজ্জে হঅ দে আজরাইলে জানগান কবজা গইজ্জে, আজরাইলে মারি ফেলাইয়ে। আল্লাহ হঅ দে আঁই তোঁয়াল্লা এন এক্কান ব্যবস্থা, যে মউত ফইয্যন্ত আজরাইলে মাইজ্জে হনে কিয়ে ন হইবো, হঅ দে ঢেঁড়সর বাড়ি হাই মরি গিয়ে, গাছ ফরি মরি গিয়ে, ঠাডাল ফরি মরি গিয়ে, বাড়ি হাই মরি গিয়ে, দরকুপ ফরি মরি গিয়ে, গুলি মাইজ্জে দে মরি গিয়ে, হার নাম ন ধরে? আজরাইল আলাইহিস সালাতু ওয়াস সালামর নাম ন ধরে। ইয়া মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনাইন অল, আল্লাহর হুকুম অইয়ে দে অইলে, হনো হনো সময় ওয়াইস্যা থাকনর সবব বানাই দে, হনো হনো সময় গলাত বাজিয়রে মরি গিয়ে হই ইয়ানর সবব বানাই দে। আল্লাহর হুকুম থাকে দে অইলে মারা যার, হনো হনো সময় মরের দে মানুষ ইবা ফানি গলাত বাজিয়রে মরি গিয়ে। কেন হই মইজ্জে হঅ দে ফানি গলাত বাজি মরি গিয়ে, কেনগুরি মইজ্জে হঅ দে গুস্ত গলাত বাজি মরি গিয়ে, কেনগুরি মইজ্জে হঅ দে দরকুপ হাই মরি গিয়ে, কেনগুরি মইজ্জে হঅ দে ঠাডাল ফরিয়রে মরি গিয়ে, কেনগুরি মইজ্জে হঅ দে ফানির মাঝে ডুবি মরি গিয়ে। এন্দিল্লা ইয়ানরে সবব বানাই দিয়রে দুনিয়ার জমিনত্তু ইন্তেকাল ফরমার। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দে অনর ফেডর ভিতরে যদি গেজা থাকে দে অইলে মানুষ ইবা এবাদত গইত্তে আসান অইবো না নাকি ন অইবো? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এ 2 নম্বরর মধ্যে যে জিনিসর মিক্কা তাকাইলে এবাদত, যিয়ান কবরর ভিতরে আঁই এদ্দে অনল্লাই এবাদত হিসাবে রাহবার বনিবো। এ 2 নম্বরর মাঝে জমজম, মায়ে জমজম, জমজম ফানি। মেরা মোহতারাম দোস্ত বুজুর্গ, যে জমজম ফানি হয়তো অনরা মক্কা শরীফত্তু হনো মানুষ আনের দে অইলে, মদিনা শরীফত্তু হনো মানুষ আনের দে অইলে, আঁই এদ্দে অনে মিশ্রিত গরিয়রে এক ঢুক দুই ঢুক হাইবার সুযোগ ফাই। বাস্তবে যদি হনো মুসলমানর মাইয়াফোয়া মরতফোয়া এ জমজমর ফানি যদি এক ঢুক ন, বারবার যদি দুই রাকাত নামাজ ফরনর ফরে ফাঁক দিয়রে এক ঢুক অনে এক গেলাস জমজমর ফানি হাইলা, আবার নামাজ ফরিলা, মক্কা শরীফর ভিতরে, মদিনা শরীফর ভিতরে আবার জমজমর ফানি হাইলা, আবার নামাজর মাঝে শামিল অই গেলা, আবার তেলাওয়াত গরিলা, আবার জিকির গরিলা, দুই রাকাত নামাজ ফরিলা, আবার ঘুরি ঘুরিয়রে জমজমর ফানি হাইলা। আঁর মনে হয়, ও বন্দা, অনে একদিন ন, অনে যদি এক বছরও যদি লাগাতার থাকো, এ জমজমর ফানির উঅরে এক্কান আস্তা রাখি, বিশ্বাস রাখিয়রে হইত ফারে। হাদিসর মাঝে জমজমর ফানিরে মানুষ অলল্লা গেজা বানাই দিয়ে, মানুষ অলল্লা খাদ্য বানাই দিয়ে বুলি হঅর। এ হাদিসর উঅরে আশ্বাস রাখি, বিশ্বাস রাখিয়রে, তাওয়াক্কুল রাখি হইত ফারে। এ জমজমর ফানি হাইয়রে এক বছর ফইয্যন্ত এবাদত গইল্লেও আঁই এদ্দে অনর ফেডর মাঝে হনোদিন ভুক ন লাগিবো। সুবহানাল্লাহ। এমন ফানি। আঁই এদ্দে অনে দুনিয়ার জমিনর মাঝে দে বোতলর ফানি হাইলাম, বোতলর ফানি অনে হাইয়ন, কিছুক্ষণ ফর ফর অনত্তু ফেট হসড়াইবো, ফেট হালি অই গিয়ে। ফানি আরো সুন্দর গরি ফেডর মাঝে আছিল ইনরে হজম গরি, ভালা গরি ফেসরাব বানাই বাইর গরি দিয়ে ফেট আরো হালি অই গিয়ে। হজম গইত্তে জুনুমুনিত্তুন আরো সহজ অই। কিন্তু ফানি অনল্লাই দুনিয়ার ফানি কি হঅ দে, ফেট ভরে দে এন্দিল্লা ওয়াসেতা ন বনে। তিরাশ মরিবো দে। গেজা মরিবো দে এন্দিল্লা ফানি অলর ভিতরে এক কিসিম্মা ফানি দুনিয়ার জমিনর মধ্যে জমজম ফানি। আর তিরাশ মরিবো, অনত্তুন ফানির তিরাশ ন লাগিবো। কিয়ামত যতদিন ফইয্যন্ত রাখিবো আল্লাহ তাআলা, ততদিন ফইয্যন্ত অনত্তুন বিন্দুর ফরিমানও তিরাশ ন লাগিবো দে। অনে যদি কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে যদি আল্লাহর নবীর হাউদে কাউসারর ফানি হাই দে অইলে, সুবহানাল্লাহ। মান শারিবা মাররাতান, একবার যদি হনিক্কিয়ে ফিয়ে দে অইলে, মানুষ ইবাত্তুন আর কিয়ামতর মাঠ যতদিন কায়েম রাখিবো আল্লাহ, এতদিন ফইয্যন্ত আর মানুষ ইবারে পিপাসার্ত বা ফানির তিরাশা ন বানাইবো, হঅ দে সুবহানাল্লাহ। তাইলে 2 নম্বর মেরা মোহতারাম দোস্ত বুজুর্গ, জমজমর ফানি। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনরে যেত্তে হাজি সাব অলে যেত্তে জমজমর ফানি হাইবল্লা ডাক দিবো, হাইবল্লা চাইবা। অনে হাজি সাব যদি অনর ঘরত ডাহে হজ গরি আইস্যে দে অইলে জমজমর ফানি যদিও মিশ্রিত গরি যদি অনরে ফানি দে দে অইলে, হাদিসর মধ্যে ইনরে জমজমর ফানি বুলি হয়, মিশ্রিত গইল্লে জমজমর ফানি হোয়া যাইবো। অনে ফানি ইনরে হাইবার আগে এক্কা গরি নজর দিবা। আয় আল্লাহ, এ কাবা ঘরর নিচে যে কূপ আছে, আয় আল্লাহ, এ সাইডে যে হযরতে ইসমাইল আলাইহিস সালাতু ওয়াস সালামর এন্দিল্লা ফরমুলির ছাপ দিয়রে যে জমজম কূপ ফইদা অইয়ে, এ কাবা ঘরর ডাহে, কাবা ঘরর ফাশে নিচতলার মধ্যে, আয় আল্লাহ, যে জমজম কূপত্তুন ফানি সারা পৃথিবীর মানুষ অলে হাইয়রে ফুরাইন ন ফারে, মাঝে মাঝে ফানি অনর কূপিবা মোবাইলর মাঝে দেহা যা, জমজমর ফানির কূপিবা হনো সময় মোবাইলত দেহা যা, হনো সময় ইউটিউবত দেহা যা, ফেসবুকত দেহা যা। বন্দা, মোবাইলর মাঝে যেত্তে জমজমর ফানি দেহা যাইবো, জমজমর ফানির যেত্তে কূপ দেহা যাইবো, কুয়া দেহা যাইবো, ও বন্দা, অনরে যেত্তে আজি অলে জমজমর ফানি হাইবল্লা দিবো, অনে ফানি অনরে হাইবার আগে এক্কান নজর দিবা। এ নজর দেওয়া, ইয়ান বলে এক্কান এবাদত বানাই দিয়ে, সুবহানাল্লাহ। ইয়ান এক্কান এবাদত, ইয়ান মরণর ফরে, আনা বাইতুত তুরাব, আনা বাইতুল ওয়াহদা, আঁই লক ফুকর ঘর, আঁই একলা ঘর হইবো দে ঘর ইয়ানর মাঝে, অনর জমজম ফানির মিক্কা চা, ইয়ানরে এক্কান অনল্লাই সাহারা বানাই দিবো, সুবহানাল্লাহ। হবান গিজিয়া? এক্কান অইলদে কাবা ঘরর মিক্কা নজর, 2 নম্বরর মাঝে জমজম কূপর মিক্কা নজর, 3 নম্বরর মাঝে মেরা মোহতরম দোস্ত বুজুর্গ ফর্দানশীন মা বোনাইন, যে জমিনর মধ্যে আল্লাহ তাআলা কোরআনে করিম নাজিল গইজ্জে, যে কাবা ঘর, যে মক্কা শরীফ, যে জাগার মাঝে অবতীর্ণ, যে গারার মধ্যে আল্লাহর নবী, যে গারার মধ্যে কাফের অক্কলর ডরে লুকাই আছিল, এ পাহাড়ের মধ্যে, এ গুহার মধ্যে যে কোরআনে করিমর ফইলা সাতর মাঝে 500 আয়াত নাজিল অয়, اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم। আল্লাহ তাআলা কোরআনে করিমর যে 500 আয়াত যে গুহার ভিতরে, যে গর্তর ভিতরে নাজিল গইজ্জে, মেরা মোহতরম দোস্ত বুজুর্গ, যে জমিনর মধ্যে কোরআনে করিম নাজিল অয়, এ কোরআনে করিমর যদি হনো মুসলমানর মাইয়াফুয়া মরতফুয়া নজর, মহব্বতর নজর দিয়রে চার দে অইলে, মেরা মোহতরম দোস্ত বুজুর্গ, এ মহব্বতর নজর ইয়ান এবাদত বনিবো দে বনিবো। আল্লাহ তাআলা যে আন্দাইজ্জা কবর মানুষ অলল্লাই তৈয়ার গইজ্জে, লক ফুকর ঘর হয়ে, হনো একলা ঘর হয়ে, হনো সাথী ন থাইবো হয়ে, কোরআনর মিক্কা নজর দেওয়া এবাদত ইয়ান বলে কবরর ভিতরে হাজত আইবো, সুবহানাল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ইউরোপ কান্ট্রির এক আল্লাহর বন্দা, ছোড বাইচ্চাত্তুন যেত্তে চোকর মাঝে বিয়ারাম অই গিয়ই, সারা জীবন চোকে দেইক্কে, হঠাৎ গরি যাইয়েরে যেত্তে চোক আন্দা বনি গিয়ই, ডাক্তার অক্কল বেগ্গুনর হাঁছে দেই গিয়ে, চোক খুলা আছে কিন্তু চোকর মাঝে কি নাই, জুতি নাই। বহু এন্দিল্লা আন্দা মানুষ অল আছে, চোকর ফুতুলি দেহা যায় কিন্তু চোকে কিছু ন দেখে। আল্লাহর বন্দা খ্রিস্টানর ছোড বাইচ্চা, যেত্তে চোক আন্দা বনি গিয়ই, চোক যেত্তে আন্দা অই গিয়ই, কিছু ন দেখে। ইউরোপ কান্ট্রির খ্রিস্টানি ডাক্তার অল বেগ্গুনরে দেহা যায়, ইহুদি ডাক্তার অল বেগ্গুন দেহা যায়, পৃথিবীর সবচেয়ে বড় ডাক্তার বেগ্গুন খ্রিস্টান অক্কলর ভিতরে। হনো ডাক্তারে চোকর জুতিয়ান দুসরা বার, দ্বিতীয়বার ফেরত আনিবার হনো সুযোগ ন ফা। যাইতে যাইতে সমস্ত ডাক্তার বেগ্গুন শেষ অনর ফরে এক মুসলিম ডাক্তারর হাঁছে যাইয়েরে ফোঁইছ্যে, সুবহানাল্লাহ। মুসলিম ডাক্তারে বুঝিত ফাইজ্জে, আল্লাহর বন্দা চোকরে যদি ফরীক্ষা গরি চার দে অইলে হনো বিয়ারাম দেহা ন যার, হনো অসুখ দেহা ন যার। এ আল্লাহর বন্দারে মুসলিম ডাক্তারে জিজ্ঞাসা গরেদ্দে, তোঁয়ার ফুয়ার চোকর মাঝে আল গইল্লে নিকি? ন বলে। তোঁয়ার ফুয়ার চোক চাইয়েরে হনো কিয়ে গরম ফানি মাইজ্জে নে? হনো ন মারে। তোঁয়ার ফুয়ার চোক চাই হনো ঘুষা মাইজ্জে নে? হনো কিয়ে ন মারে। তোঁয়ার ফুয়ার গলম চোকর মাঝে হনো ছাতা গইল্লে নে? ন গলে। তাহলে আঁই তোঁয়ারে এক্কান এন হয়েক্কান শর্ত দিবল্লাই চাইর, এ শর্তগিন যদি অনে মানি ফারন দে অইলে আল্লাহ তাআলা অনর বাইচ্চার চোকর জুতিরে দুসরা বার ফিরাই দিবো, সুবহানাল্লাহ। কিন্তু অনত্তুন সিগনেচার গরা ফরিবো, দস্তখত দিয়া ফরিবো। এন হয়েক্কান শর্ত দিয়ুম, যে শর্ত মানত দে অইলে, অনে মানিবা দে ইয়ানর দস্তখত দিয়া ফরিবো, মাইন্য দে অইলে আঁর আল্লায় অনর বাইচ্চার চোকর জুতিরে ফিরাই দিত ফারে, সুবহানাল্লাহ। আঁর সম্পদ বেগ্গুন দিয়া ফেলি দিয়ুম। আঁরা বেগ্গুনত্তু যা গরা ফরে গইজ্জুম, তারফরেও ও মুসলিম ডাক্তর, আঁরার এক্কান শর্ত গিন লেখি দঅ না। 1 নম্বর শর্ত, মেরা মোহতরম দোস্ত বুজুর্গ, মুসলিম জাতি যেঁত্তে আজান দিবো, মুসলমানর মাইকর মাঝে যেঁত্তে নমাজর ডাক দিবো, আওয়াজ দিবো, আল্লাহু আকবার, আল্লাহু আকবার, اللہ سب سے بڑا ہے، اللہ سب سے بڑا ہے۔ মুসলমানর মাইকর মাঝে যেঁত্তে আজান দিবো বান্দা, ও খ্রিস্টানর মা দে বাফ, অনর দেশর মাঝে, অনর ধর্মর মাঝে যদি মুসলমান অলর মতো নমাজ ন থাকিলেও, অনর ধর্মর নমাজ যদি আলাদা অইলেও, মুসলমানর মাইকর মাঝে ফাঁচবার আজান দিলে, অনে নমাজ ফরক বা ন ফরক, ফাঁচবার অনর বাইচ্চারে সুন্দর গরিয়রে মুসলমানর সুন্নত তরিকা লইয়রে অজু বানাই ফারিবা নাকি ন ফারিবা? হদ্দে ইয়ানও ফারিয়ুম, দস্তখত দিলো। নমাজ ফরক বা ন ফরক, কিন্তু কি বানা ফরিবো? অজু বানা ফরিবো। 2 নম্বরর মাঝে মেরা মোহতরম দোস্ত বুজুর্গ, মুসলমানর উঅরে যে কুরআন নাজিল গইজ্জে, এ কুরআন ইবা, অনে নমাজ ফইল্লেও ন ফইল্লেও অজু বাননর ফরে মুসলমানর কুরআন ইবা অনর বাইচ্চায়ে দেখিলেও ন দেখিলেও মুসলমানর কুরআন ইবা খুলিয়রে ইবাত্তুন আঙ্গুল চালা ফরিবো, চোখে দেখে ফান গরি গরি অঁল চালা ফরিবো। এনে এনে ফাঁচ্চান ফইজ্জন্ত শর্ত দিয়ে মেরা মোহতরম দোস্ত বুজুর্গ। এ খ্রিস্টান মা দে বাবা ছোড বাইচ্চারে লইয়রে ঘরত যনর ফরে সমস্ত শরাইত বেগ্গুন মানের, সমস্ত শরাইত বেগ্গুন মানের, একে একে বলে 7 দিন ফইজ্জন্ত মেরা মোহতরম দোস্ত বুজুর্গ শর্ত মানাত আছিল, 6 দিন ফইজ্জন্ত মানাত আছিল, হনো ধরনর ফরিবর্তন দেহা ন যার। 6 দিনর ভিতরে যেঁত্তে হনো ধরনর ফরিবর্তন দেহা ন যার, তহন ইহুদি মা, ইহুদি খ্রিস্টান মা, মা দে বাবা, তারার দিলর মাঝে অবিশ্বাস আগিয়ে, ডাক্তরর উঅরে নাবিশ্বাস আগিয়ে। আজিয়া 6 দিন ফইজ্জন্ত অগিল্লই হনো ধরনর বেশকম দেহা ন যার। ডাক্তরর হাঁছে যেঁত্তে দুবারা গিয়ে, ডাক্তরে হইয়ে দে অনে হতদিন ফইজ্জন্ত আমল গইজ্জো? 6 দিন ফইজ্জন্ত আমল গইজ্জে। হদ্দে 7 দিন ফইজ্জন্ত আমল গরি যঅ, 7 দিন ফইজ্জন্ত আমল গরিয়রে দেহা যার এ আমল ইয়ান গরাত আছিল, আজান দঅনর ফরে নমাজ ফইল্লেও ন ফইল্লেও অজু বানাইতো, মুসলমানর কুরআন মুখস্থ থাকিলেও, ইয়াদ থাকিলেও ন থাকিলেও, চোখ দিয়রে অঁল আড়াইতো, মুসলমানর কুরআন ইবা জানিলেও ন জানিলেও, এ কুরআনর মিক্কা নজর দিয়াত থাকিতো। 7 দিন যেঁত্তে ফুরাইয়ে আল্লাহ তাআলা কুদরতর মাধ্যম দিয়রে এ ছোড মাসুম বাইচ্চার দু চোগরে ঠাস গরিয়রে খুলি দে ফেলাইয়ে, সুবহানাল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, এই কুরআনর ভিতরে আল্লাহ তাআলা এমন পাওয়ার গলাই দিয়ে, এমন ওষুধ গলাই দিয়ে। আল্লাহ হদ্দে, "قل هو شفاء للناس وهدى ورحمة للمؤمنين." আল্লাহ তাআলা কুরআনে কারীমর ভিতরে আল্লাহ তাআলা মানুষর লাই শিফা গলাই দিয়ে, আল্লাহ তাআলার রহমত হিসাবে বানাই দিয়ে কুরআনে কারীমরে। এহতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনর চিকিৎসায় যদি, আঁই এদ্দে অনর চিকিৎসায় যদি হনো হাজত ন আয়, বহু মানুষ অল আঁই এদ্দে অনর ঘরর মাঝে বুড়া মা আছে, বুড়া বাফ আছে, কুরআন ফরি ন জানে, কুরআনর মিক্কা হনোদিন নজর ন দে। ও মা, অনর ফুজ্জিয়াইন্দরে হইবা, "ও ফুত, আঁই তোরে 12 বছর, 13 বছর ফইজ্জন্ত, 21 বছর, 22 বছর, 25 বছর ফইজ্জন্ত লালন ফালন গইজ্জি দে ফুত। আঁই তোত্তু হনোদিন 1 কেজি আপেল ন মাগি, আঁই তোত্তু হনোদিন 1 কেজি মুসাম্বি ন মাগি, আঁই তোত্তু হনোদিন 1 কেজি আঙ্গুর ন মাগি। আজি আঁর শেষ বয়সর মধ্যে অনর হাঁছে ও ফুত, অনে আঁত্তুন আরো বেশি বড় গিয়ো গই, নুয়া বড় গিয়ো গই। ডঁর মাইনষর মাইয়াফুয়া বিয়া গরাই দি তোরে আঁই ভুল গরি ফেলাই। ও ফুত, আঁই তোত্তুন হঅর চাইদ্দে ন, আঁই তোত্তুন 500 টিঁয়া চাইদ্দে ন। আঁর লাই এক্কা বাজারত যাইয়েরে, বালুখালী বাজারত যাইয়েরে, কুতুপালং বাজারত যাইয়েরে, কক্সবাজার যাইয়েরে, টেকনাফ যাইয়েরে, আঁর লাই এক্কা 200 টিঁয়া, 250 টিঁয়া দি উগ্গুয়া কুরআন শরীফ আনিস না। ও মা, তুই তো কুরআন শরীফ ফরি ন জানস। ও ফুত, উলামায়ে কেরাম অক্কলে ওয়াজর ময়দানর মধ্যে হইয়ে দে ফুন্নি, যে কুরআন মানুষ ফরি ন জানে, তারফরে যদি অজু বানানোর ফরে কুরআন ফরিয়ার মতো আঙ্গুল আঁডাদ্দে অইলে, সুরে সুরে, লাইনে লাইনে যদি আঙ্গুল আঁডাদ্দে অইলে, অইন্য কিয়ে ফরিয়রে এক ফারা ফরের, অনে ন ফরিয়রে, অনে ফরিয়ার মতো অঁল আঁডাই আঁডাই যদি এক ফারা, দুই ফারা, এক ফিষ্টা, দুই ফিষ্টা, অনে যদি ফরিয়ার মতো অঁল আঁডাই আঁডাইয়েরে যদি ফিষ্টা আলগন দে অইলে, আল্লাহ তাআলা অনর লাই ইয়ান এক্কান ফরনর মতো নাজাতর উসিলা বানাইত ফারে, সুবহানাল্লাহ। জীবন শেষ অই গিয়ই, ছোডবেলায় মা বাবা আঁরারে আঁরারে মানুষর ঘরে ঘরে আইল্লা গরাই, মজুরি গরাই, ইয়ানর হারনে কোরআনে করিম ফরিবল্লা সময় ন ফাই, মাদ্রাসাত যাই ন ফারি, মক্তবত যাই ন ফারি। এহতল্লাই শেষ জমানার মধ্যে হতাগানর উঅরে আমল গরিয়েরে লড়াইতো মনে হঅর। এহতল্লাই ও ফুত, আঁই তত্তুন 10,000 টিঁয়া মাগিদ্দে ন, ইন হনো কবরত লই যাইয়ুম দে ন, 5,000 গো টিঁয়া মাগিদ্দে ন, ইন কবরর মাঝে হনো হাজত আইবো দে ন। ও ফুত, আঁরে উগ্গুয়া 200 টিঁয়া, 250 টিঁয়া, 300 টিঁয়া দি উগ্গুয়া বড় বড় অক্ষরওয়ালা কোরআন কিনি দঅ। এ কোরআনর মিক্কা যদি নজরও দিয়া থাকে, যদি শুধু নজর, আল্লায়ে আন্ধা মানুষরে পর্যন্ত চোখওয়ালা বানাইত ফারে নাকি ন ফারে যে? এ 3 নম্বর মাঝে মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লায়ে যে কোরআনে করিম মুসলিম জাতিরে নাজিল গইজ্জে, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নাজিল গইজ্জে দে, যিবা শিফা বানাই দিয়ে মুসলমানল্লাই, তামাম পৃথিবীর মুমিন মুমিনাত অক্কলল্লাই রহমত বানাই দিয়ে। এন্দিল্লা কোরআনর মিক্কা নজর দেদ্দে অইলে ইয়ান এক্কান এন এবাদত বনিবো, যে এবাদত্তুন মরণর ফরে কবরর মধ্যে, যে কবরর হনো সাথী নাই, যে কবরর হনো বন্ধু নাই, যে কবরর হনো দোস্তি নাই, যে কবর মেডির ঘর, এন্দিল্লা কবরর ঘর ইয়ানর মাঝে আঁই দনল্লাই কোরআনে করিমর তেলাওয়াত বা কোরআনর মিক্কা নজর দিয়া ইয়ান এক্কান বলে সাহারা বনিবো। সুবহানাল্লাহ। ফারিম না ইনশাআল্লাহ? কোরআন ফরি ন জানিলেও নজর দিবান, চোখর জুতি বাড়িবো, দৃষ্টি বাড়িবো, দেমাক বাড়িবো, আকল বাড়িবো, বুদ্ধি বাড়িবো, ব্রেইন বাড়িবো, চোখ ফরিষ্কার অইবো, দেমাক ফরিষ্কার অইবো। হ নম্বর কি যে আমল? 1 নম্বর কাবা ঘরর মিক্কা নজর, 2 নম্বর জমজম ফানির মিক্কা নজর, 3 নম্বর কোরআনে করিমর মিক্কা নজর, 4 নম্বর মেরা মুহতারাম দোস্ত বুজুর্গ ফর্দানশীন মা বোনাইন অল, দুনিয়ার জমিনর মধ্যে যদি হনো হক্কানি নেককার দিনদার বা আমল যদি আলেম যদি অনর চোখত নজরত ফইজ্জে দে অইলে, অনর সমাজর মাঝে আছে মসজিদ মাদ্রাসার ইমাম অল, খতিব অল, মাদ্রাসার মাঝে ক্লাস দেদ্দে আলেম অল, অনর ফারাত ন থাকিলে আরেক ফারাত আছে, এক ফারাত ন থাকে দে অইলে আরেক ফারাত আছে, এক সমাজত ন থাকে দে অইলে আরেক সমাজত আছে। হক্কানি আলেম অলর মিক্কা, যিবার আমল ভালা, যিবার আমল ফছন্দ লাগের আলেম অইলে ন অইবো, যে আলেম বা আমল, আমলওয়ালা আলেম, এন্দিল্লা আলেমর মিক্কা যদি অনে মহব্বতর নজর চাইয়ো দে অইলে, এ মহব্বতর নজর ইয়ানরে বলে এক্কান এবাদত বানাই দিবো, আলহামদুলিল্লাহ। কিয়ামতর কঠিন হাশরর ময়দান কায়েম অইবার আগে আগে যে কবরর মধ্যে আঁই দনত্তুন অবস্থান গরা ফরিবো, প্রথম ঘাঁটি ফার অওয়া ফরিবো। এ প্রথম ঘাঁটি ইয়ানর মধ্যেও আলেম ওলামার মিক্কা নজর দিয়ে দিয়া ইয়ান এক্কান এবাদত হিসাবে আঁই দনল্লাই রাহবর বনিবো, সুবহানাল্লাহ। এহন আল্লাহ তাআলা কোরআনে কারীমর মধ্যে কি ফরমায়? إنما يخشى الله من عباده العلماء। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা যেদুন বান্দা অল সৃষ্টি গইজ্জে দুনিয়ার জমিনর মাঝে, খাস গরি যারা ইমানদার মুমিন মুমিনাত অল, ইনসান জাতির ভিতরে যারা ইমানদার, যারার ভিতরে ইমান আছে, এই ইমানদার অলর ভিতরে সবচাইতে বেশি মুত্তাকি, আল্লারে ডরা দে হন গ্রুপ হইত ফারো নে? যে গ্রুপর নাম আলেম উলামা। আঁই দনে আওয়াম সাথী বনি গিই গই, মাস্টার বনি গিই গই, ডাক্তার বনি গিই গই। এমন মাস্টার আছে, এমন ডাক্তার আছে, এমন আওয়াম মানুষ আছে, ডেলি মজুরি গরি হা, ডেলি ইনকাম গরি হা। কিন্তু ইবার আমলনামার মাঝে চাইলে শুধু এক বছর ন, লাগাতার কয়েক বছর নামাজ ন ফরে দে এন্দিল্লা মানুষ আছে না নাকি নাই? ও দুনিয়ার মুসলমান, আলেম যুনর কলবর ভিতরে আল্লার ডর আছে, এন হনো আলেম ন ফাইবা, যিবা নামাজ কজা অইলেও, ঘরত যাইয়েরে গঞ্জি গাত দিলে অইলেও, নামাজ ফরি ন দে এন্দিল্লা আলেম হম দেখিবা। আলেম তাস খেলাইলেও, সুড়া খাইলেও, জুয়া খেলাইলেও, হারাপ কিছু ব্যবসা গরিলেও, সমস্ত সমাজর হারাপ হামর মাঝে মশগুল আছে। ইবা 12 বছর মাদ্রাসাত হাডাই দিয়ানর উসিলায় ইবার ভিতরে এন এক্কান আল্লাহ এক্সট্রা ডর গলাই দিয়ে। আঁই দনে নমাজর টাইমে গিয়ে নমাজ ন ফরি, আলেমও ন ফরে। কিন্তু আজিন্না অইরার খেলাত্তুন উডিয়েরে বেগ্গুন ঘরর ভিতরে ঢুইক্কে, সমস্ত মানুষ অল বেগ্গুন যার যার বিছানার মাঝে ঘুমত ফরি গিয়ে। আলেম যিবা আছে ইবা গঞ্জি গাত দিয়লিও অজু বানাইয়েরে জায়নামাজ টানিয়েরে নামাজ কাজা গরিয়েরে আদায় গরি দে না নাকি ন দে? কিয়া ইবা জানে দে, নামাজ যদি টাইম মতো ফরি ন ফারি দলিও, তারফরেও হামাহা ফরি দন সা, ইয়ান এক্কান আলেমর শান। এতল্লাই হদ্দে, إنما يخشى الله من عباده العلماء। আলেম সমাজ যারা বা আমল, যারার আমল সুন্দর, এন্দিল্লা আলেম যদি ফাইয়ো দে অইলে মা, মহব্বতর নজরে চাইবা। কুর্তাওয়ালা দেইক্যো দে অইলে, জুব্বাওয়ালা দেইক্যো দে অইলে, হাক্কানি আলেম উলামা সহি তরিকা লইয়েরে ফন্না ফরাদ্দে ইবারে, অনর ছোড বাইচ্চারে এক্কান নিয়ালাইয়েরে চাইবা। এই ছোড বাইচ্চা একদিন বারবার কুর্তা দেইখতে দেইখতে হইবো, জুব্বা দেখিতে দেখিতে হইবো, মাদ্রাসার ঢাকে আছো দে মা বইনাইন, হেফজহানার ঢাকে, ডান ঢাকে বাম ঢাকে আছো দে মা বইনাইন, অনর ফুজ্জিয়াইন্তে যেহেতু ফত্যেক দিন একবার একবার কুর্তা দেখে, ও মা, একদিন না একদিন অনর ফুজ্জিয়াইন্তে হই উডিবো, মা, আঁইও কুর্তা গাত দইয়া বনিয়ুম, সুবহানাল্লাহ। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, এই হক্কানি রব্বানি আলেম উলামার মিক্কা হনো মানুষ যদি নজর দিয়ে দে অইলে, যারার আমল ভালা, ইতারার মিক্কা নজর দিয়ে দে অইলে, আল্লাহ পাক রব্বুল আলামিন ইয়ানরে এক্কান এবাদত বানাই দিবো দে দিবো, কবরর মধ্যে ইয়ানরে এক্কান রহবর বানাই দিবো, সুবহানাল্লাহ। হওয়ান গেজিয়া? 1 নম্বর কাবা শরীফ, 2 নম্বর জমজমর ফানি, 3 নম্বর কোরআনে করিম, 4 নম্বর আলেম, হক্কানি আলেম, রব্বানি আলেমর চেহারা, 5 নম্বর, ও মেরা মোহতারাম দোস্ত বুজুর্গ, ইয়ান হই আঁর বয়ান শেষ অইবো। 5 নম্বরর মধ্যে হার মিক্কা নজর দিলে এবাদত বনিবো হইত ফারনে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরতফুয়া, ফর্দার আড়ালে আছো দে মাইয়াফুয়াইন, এই চাইরগান ফুনিবার অনত্তুন সুযোগ ন অইলেও, 5 নম্বর আমল্লান এক্কা সুন্দর গরি মহাব্বতর নজরে ফুনিও। 5 নম্বরর মধ্যে ওই সমস্ত মানুষ অলর চকর দেখাউন এবাদত বানাই দিবো, কবরর ভিতরে আল্লাহ তাআলার রহবর বানাই দিবো। হন চক হইত ফারনে, হন চকর এবাদত হইত ফারনে, যে চক দিয়রে সুদ্দর মা দে বাবারে মহাব্বতর নজরে চাইবো, সুবহানাল্লাহ। অনত্তুন ফুসা নাই দে তল্লাই, কাবা শরীফ চাইবার মৌকা ন মিলের, ফুসা নাই দে তল্লাই, জমজমর ফানির মিক্কা নজর দিবল্লাই মৌকা ন মিলের। অনে মৌকা ন ফন, সুযোগ ন ফন দে তল্লাই, কোরআনে করিম চোখ খুলিবল্লাই সুযোগ ন ফন। কোরআনে করিম খুলদ্দে অইলে অনত্তুন অজু বানাইয়েরে আজির উঅরে মাসার উঅরে আত দিয়া ফরের নে নাকি ন ফরের? কোরআনে করিম যদি চা ফরেদ্দে অইলে নমাজ ফরিয়রে দুঁরান ন মারিয়রে কুনাত বইয়েরে কোরআন খুলা ফরের নে নাকি ন ফরের? কিন্তু মেরা মোহতারাম দোস্ত বুজুর্গ, কিছু খুলা ফইত্তো ন, কিছু অনত্তুন তালায়ও অনত্তুন মারা ফইত্তো ন, অনত্তুন অজুও বানা ফইত্তো ন, ফুসায়ও খরচ গরা ফইত্তো ন। ঘরর মাঝে কদম ন দেদ্দে মানুষ হনো আছে নে দুনিয়ার জমিনত? এন এক্কান চেহারা, যে চেহারার মিক্কা মহাব্বতর নজরে চাইয়ো, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দানে মহাব্বতর নজরে, এবাদতর নজরে যদি মার চেহারার মিক্কা চাইয়ো, বাবার চেহারার মিক্কা চাইয়ো, আল্লাহ তাআলা অনর এই মার মিক্কা নজর দেওয়া, বাবার মিক্কা নজর দেওয়া, ইয়ানরে এক্কান মহাব্বত, ইয়ানরে এক্কান এবাদত বানাই দিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মা থাকিতে, বাবা থাকিতে আঁই এদ্দনে ইনর নিয়ামত বুলি মনে গরি, কদর বুলি মনে গরি। আঁই এদ্দনে মা যে বড় নিয়ামত, বাবা যে বড় নিয়ামত, ইয়ান হইতো ন বুঝির, আঁই গুনাগার বান্দা হইতো ন বুঝির। মারে চাইতে যাইয়ুম, বাবারে চাইতে যাইয়ুম, বাবা এহনো জিয়াতা আছে, মা এহনো জিয়াতা আছে, কল দিলে, "ও ফুত, তুই হন জাগাত আছস, মাদ্রাসাত্তুন আগিয়স গনে, মাহফিলত্তুন আগিয়স গনে?" ইন হই হই আওয়াজ দিতো। মারে হই, "মা, আঁই মাহফিলত্তুন ঘরত যাইরগই, মাহফিলত্তুন আঁই ঘরত্তুন মাহফিলত আই, আঁই মাদ্রাসাত্তুন ঘরত যাইরগই, ঘরত্তুন আঁই মাদ্রাসাত আই।" মারে এন হইতাম, সময় এক্কান এন আইয়ের ফুরিবাই, যে মারে একবার ন, 100 বার যদি হনো কেউ যদি মা, মা হইয়েরে ডাক দে, মা একবারল্লাই অনর ফুত হইয়েরে সাড়া ন দিবো এমন সময় আইবো। এতল্লাই আল্লাহর আরেফিন অলে ফরমার, "عمر بھر تو میرے خدمت کر چکے، عمر بھر تو میرے خدمت کر چکے، جب ہوا میں خدمت کے قابل، اب ہوئے تو چل بسے۔" মা যে বড় নিয়ামত ইয়ান এহন বুঝনত ন আইবো। বাবা যে বড় নিয়ামত ইয়ান আঁই এদ্দনত্তুন এহন বুঝনত ন আইবো। মাওলানা সাহেবর মতো যে সময় বাবার কুলত লওয়ার সময় যেত্তে বাবার নিঃশ্বাস ত্যাগ গরিবো, আঁরে এক্কা হাদিরাত বসাই দো, আঁরে এক্কা ছাড়ান নাড়াই দো। এন হইয়েরে শেষ শব্দ হই যেত্তে দুনিয়ার জমিনত্তুন ইন্তেকাল অইবো, বা, বা হইয়েরে 100 বার মাতিলেও বাফ একবারও ন মাতিবো। তহন বুঝনত আইবো মেরা মোহতারাম দোস্ত বুজুর্গ, ও বাপ, আগে অনত্তু বেয়ারাম অইয়ে হইলে আঁর ঘর বাদ দিয়রে, আঁর বিবি বাইচ্চা বাদ দিয়রে, আঁই দুরুস কুরা বানাই লইয়রে, আঙ্গুর কিনি লইয়রে, মুসাম্বি কিনি লইয়রে, বাফত্তুন কি হাইতো মনে হর হইয়রে, বাফর গালত ঢাকাই আনিয়রে চিবি চিবি হাবাইতাম। এন এক্কান সময় আই গিয়ই, বাবা আঁরে এন এক্কান সময় গুজরাই লই গিয়ে, আঁরে হঅর গার মাঝে নতুন হঅর ফিঁদাইয়রে, আঁর বাফ ফাডা হঅর ফিঁদিয়রে ঈদর নামাজ ফইত্তে গিয়ে দে আছে না নাকি নাই? আঁর বাফে সুন্দর গরি ফেট ভরি হাবাইয়রে, আঁর বাফে আধা ফিডি হাইয়রে ঘুম গিয়ে দে আছে না নাকি নাই? আঁর বাফে সুন্দর গরিয়রে আঁরে হঅর ফিঁদাইয়রে, আঁর বাফে হঅর ছাড়া ঘরর মাঝে ঘুম যাইতে কিল্লে সময় আছে না নাকি নাই? ও দুনিয়ার মুসলমান, দুনিয়ার হনো মানুষর ইতিহাস ন, আঁই ওমর রহমানির এক্কান ছোট ইতিহাস। আঁর বাবা যে সময় তবলিগর সময় দিতো, এক চিল্লা সময় দিতো, তিন চিল্লা সময় দিতো। আর একদিন আঁর আব্বাজান যেত্তে তবলিগত বাইরে, ঘরর মধ্যে ছয় ভাই, কিছুই নাই, ঘরর মধ্যে শুধু আধা কেজি চাউল আছে। এই আধা কেজি চাউলর আঁরার মায়ে আঁরারে জউ বানাইয়রে গাড়িয়রে আবাইয়রে মাদ্রাসাত পৌঁছায়, সুবহানাল্লাহ। এমন কষ্টর জীবন, মা বাফে আঁই এদ্দে অনরে কুলত লইয়রে জীবন হাডায়, হাইতো ন ফাইলেও ফুজ্জিয়াইন্তরে মাগি আনি, খুজি আনি হাবাইয়রে বড় বানাইয়ে দে মা। আঁরে যেত্তে অনরে লালন ফালন গরিবার সময় আগে, ও মা, তোরে যেত্তে আঁই গাড়িত ভরিয়রে, নৌহাত ভরিয়রে, সিএনজিত ভরিয়রে, পালং হাসপাতাল, এন্দিল্লা আলিফ হাসপাতাল, আদ্দিন হাসপাতাল, তাজমান হাসপাতাল, দামি দামি হাসপাতালর মাঝে লই যাইবার যে সময় আইগি, মা, আজিয়া আঁরা বেগ্গুনরে বিদায় দিয়রে চোখ বন্ধ গরি হড়া গিয়ছ। এন হইয়রে শুধু একবার ন, অনে যদি হাঁদর মাঝে লইয়ন, তারফরে যদি মা হ, বাবা হ, জানাজা ফরানর ফরেও মার মিক্কা চাই বা হ, মা হ, এরফর তাজ্জা দনর ফরেও মা হ, বা হ, আঁই এদ্দে অনর মা একবারল্লাইও ফুত হইয়রে সাড়া ন দিবো। এ হতাল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, এ মা দে বাবা দুনিয়ার জমিনর মাঝে জিয়াদা থাকিনে আঁই এদ্দে অনে কদর গরি বনি, মাত্তু যিন লাগিব ইনর ব্যবস্থা গরি, মাত্তু ন লাগিব হদে উনর ব্যবস্থা গরি। ও মা, হয়তো অনত্তুন শরম লাগেদ্দে ফুতরে কিছু হই ন ফারং। ও বাপ, অনত্তু হয়তো ফুতরে শরম লাগেদ্দে কিছু হই ন ফারং। ও বাপ, ন বুঝি ন চিন্তি যদি হনো আমলর মধ্যে গফলতি ফা যাদ্দে অইলে, দুর্বলতা ফা যাদ্দে অইলে, কান মুচড়া সই দেখাইলাম। মা এখনো জীবিত আছে, মার কদর এখনো ন বুঝির। বাবার কদর জীবিত, বাবা এখনো জীবিত আছে, বাবার কদর ন বুঝির। মা হারে হ, বাপ হারে হ, যিবার মার, যিবার বাফর মাটির তলে দিয়া গিয়ে, ইবাত্তুন যাইয়েরে ফুছার গরো, বাফ হদি হত বড় কিমতি। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, দুনিয়ার হনো মানুষত্তুন ফুছার গরিবল্লা হইদ্দে নয়। অনর মৌলানা সাবত্তুন অনে ফুছার গরি চঅ। বাফ হারনর ফরে বুঝিত ফাইজ্জে মনে হয়, বাবারে এক্কা উমরা গরাইয়ুম, বাবারে এক্কা হজ গরাইয়ুম, বাবারে এক্কা চিল্লাত ফাটাইয়ুম, বাবারে এক্কা স্বর্ণত্তুন আরো দামি চেয়ারর মাঝে বসাইয়ুম। হত ঢইল্লা আশা আছিল, বেগ্গুন ফানি বইন্যে নে নাকি ন বনে? তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, এন দুইজন মানুষর ঠেঙর তলা যিনর ভিতরে, যিনর নিচে আঁই এদ্দে অনর জন্নত গলাই দিয়ে বুলি হঅ, যিনর খেদমত গইল্লে জন্নতর মুস্তাহিক বনিম বুলি হঅ, যিনর খেদমত গইল্লে আল্লাহ রাজি বুলি হঅ। رضا الرب في رضا الوالد وسخط الرب في سخط الوالد। মা রাজি, বাফ রাজি, আল্লাহ রাজি। মা নারাজ, বাফ নারাজ, আল্লাহ নারাজ। এ হতাল্লা ও দুনিয়ার মুসলমান, আঁই ওমর রহমানির এখনো মা বাফ জীবিত থাকিলেও অনর দরবারর মধ্যে এক শুধু বেশি নয়, এক্কান দরখাস্ত। ও মা, যার ঘরর মাঝে মা আছে, বাবা আছে, আজি অইতে লইয়েরে যাইয়েরে হইবা, মা, মুহাব্বতর নজরে চাই হইবা, বাফ, এন এক্কান সময় আইবো, যে সময় অনে আফসোসত ফরিবা, আঁর মারে কেন আঁই মুহাব্বতর নজরে একবার মা ন হইলাম, আঁর বাফরে কেন একবার মুহাব্বতর নজরে আঁই বাফ ন হইয়ান হইয়েরে এক্কান আফসোস আইবো। মারে অনে অবহেলা ন গইজ্জো, বাবারে অবহেলা ন গইজ্জো। এ হতাল্লা এই মা দে বাবার মিক্কা মুহাব্বতর নজরে চাদ্দে অইলে আল্লাহ তাআলা ইয়ান এক্কান বলে এবাদত বানাই দিবো, আলহামদুলিল্লাহ। এই মা দে বাবার মিক্কা নজর গরা ইয়ান এক্কান কবরর ভিতরে এক্কান অনল্লা সাহারা বনিবো, আলহামদুলিল্লাহ। আর না হয় এন এক্কান সময় আইবো, জিন শয়তান, মানুষ শয়তানে অনরে গ্রাস গরিয়রে, এন কিছু শয়তান আছে, ইনসানর ভিতরে কিছু শয়তান আছে, ইনসান শয়তান। এতল্লাই সূরা নাসের মধ্যে আয়াত দনরে আল্লাহ তাআলা ফানা চাইবল্লা সুযোগ গরি দিয়ে। قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس الذي يوسوس في صدور الناس من الجنة والناس। জিন শয়তান, মানুষ শয়তান। যিনে মানুষর সিনার মাঝে ওয়াসওয়াসা ঢুকাই দে, মানুষর কলবর ভিতরে ওয়াসওয়াসা ঢুকাই দে। তাইলে মানুষ শয়তান, এই জিন শয়তান, ইনরে একদিন হইবা, আল্লাহ, ও আল্লাহ, وقال الذين كفروا ربنا أرنا اللذين أضلانا من الجن والإنس نجعلهما تحت أقدامنا ليكونا من الأسفلين। আয় আল্লাহ, জিন শয়তান, মানুষ শয়তান, যিনে আঁরারে গুমরাহি রাস্তা দেহাইয়ে, যিনে আঁরারে গুমরাহি রাস্তা দেহাইয়ে, জাহান্নামর রাস্তা দেহাইয়ে, জন্নতর রাস্তাত্তুন সস্তরাই ফেলাইয়ে। আল্লাহ, ইনরে এক্কা দেহাই দঅ, আঁরার ঠেঙর তলে ধরি এক্কা জাহান্নামর নিচর তবকাত দিত ফারিব। এদিন এইল্লা হইলে আর কি ন অইবো? হাজত ন অইবো। নিজর নিজ জিব্বা নিজে টানি লইয়েরে ছিঁড়ি ফেলাইবো কিয়ামতর ময়দানর ভয়াবহ দেখি। হনো হাজত ন অইবো। একমাত্র হাজত আইবো, إن الذين قالوا ربنا الله, যারা হয় আঁরার রব আল্লাহ, ثم استقاموا, এরফরে ইস্তেকামত থাইক্কে রবরে রব হঅনর ফরে কি কি মানি চলা ফরে? আঁরার রব আল্লাহ, আঁরারে ফালইয়া আল্লাহ মুখত্তুন শব্দ ইয়ান বাইর গইজ্জে, কিন্তু হাম গরেদ্দে গায়রুল্লাহ, তাইলে বুঝা যার ইবা আল্লাহ হয় ইয়ানর উঅরে ইস্তেকামত নাই, ইয়ানর উঅরে দৃঢ় বিশ্বাস নাই। কিন্তু যারা আল্লাহ, আঁরারে ফালইয়া আল্লাহ শব্দ মুখত্তুন বাইর গইজ্জে, এরফরে ইয়ানর উঅরে ইস্তেকামত থাইক্কে গায়রুল্লাহরে এবাদত গরা যা দে এন্দিল্লা হনো আমল ন গরে, একমাত্র 3.5 লাখ কোয়ালিয়ানে আল্লাহ একজনরে সইজদা গইজ্জে, সুবহানাল্লাহ। تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا। আল্লাহ তাআলা ইতারার উঅরে বলে এন্দিল্লা রহমতর ফেরেশতা নাজিল গরিবো। আল্লায় ফেরেশতা নাজিল গরাইয়েরে আল্লাহ ইতারারে খুশখবরি দিয়া যাইবো, জন্নতর খুশখবরি দিয়া যাইবো। ইতারারে চিন্তা ন গরিবল্লা হইবো, ন ডরাইবল্লা হইবো। সম্পদ যুন রাখি গিয়ে, ইনর আফসোস ন হাইবল্লা হইবো। আঁই কি গইল্লাম? সম্পদ রাখি গেলাম, আঁর ফুজ্জিয়াইন্দে কি গরে হওয়া জানি, আঁর ফুজ্জিয়াইন্দে এন্দিল্লা নাজায়েজ তরিকাত খরচ গরিবো, আঁরাত্তু জাহান্নামত যা ফরিবো ফাল্লা। এন হনো ফেরেশানি থাইতো ন দিবো। সম্পদ রাখি গিয়ে দে ইনর হনো নুকসানিয়ত, হনো ফেরেশানি কলবর মাঝে রাখিতো ন দিবো। আর সামনে যে কিয়ামতর ময়দান আইয়ের, ইয়ানর সম্পর্কে হনো ডর কলবর ভিতরে রাখিতো ন দিবো। সুবহানাল্লাহ। ألا تخافوا ولا تحزنوا। ন ডরাইয়ো, ফেরেশানি ন অইয়ো। সম্পদ রাখিয়া গিয়ে দে ইনল্লা চিন্তা ন গইজ্জো, ফুজ্জিয়ান রাখিয়া গিয়ে দে ইনল্লা চিন্তা ন গইজ্জো। সামনে কি অইবো ইয়ানল্লা ন ডরাইয়ো। وأبشروا بالجنة التي كنتم توعدون। এন এক্কান জন্নতর খুশখবরি দের, যে জন্নত তোঁয়ারাল্লা ওয়াদা গইজ্জে আল্লাহ তাআলা, এন্দিল্লা জন্নতর খুশখবরি দিবাল্লা আঁরারে আল্লাহ তাআলা তোঁয়ার দরবারত ফোঁছাইয়ে, সুবহানাল্লাহ। এন্দিল্লা জন্নতি ফেরেশতা অক্কল দি তোঁয়ার দরবারত আনিয়েরে তোঁয়ারে ন ডরাইবল্লা, চিন্তা ন গরিবল্লা, তোঁয়াল্লা ওয়াদা গইজ্জিল এন্দিল্লা জন্নতর তোঁয়ারে খুশখবরি দি দি, ফাহারা দি দি, শুধু দুনিয়াত ফাহারা দিবো দে ন। نحن أولياؤكم في الحياة الدنيا وفي الآخرة। ও মরি যর গই দে বন্দা, তুই চিন্তা ন গরিস, ফেরেশানি ন গরিস। আঁরে তোঁয়ারারে জন্নতর খুশখবরি দিবল্লা ফাটাইয়ে আল্লাহ তাআলা। আঁরারে জন্নতর খুশখবরি দিবল্লা বুলি ফাটাইয়ে দে। চিন্তা ন গইজ্জো, দুনিয়ার জমিনত তোঁয়ারাল্লা আঁরা রাহবার বইন্যম। আঁরা ফেরেশতা অল, আঁরা তোঁয়ারাল্লা দুনিয়ার জমিনত রাহবার বইন্যম। আখেরাতর জমিনত তোঁয়ারাল্লা রাহবার বইন্যম। সুবহানাল্লাহ। আল্লাহরে আল্লাহ হইবা দে, ইস্তেকামত থাকে দে অইলে আল্লাহ মানুষ ইবার মওতর অত্তর মাঝে হনো ধরনর ফেরেশানি ন আইয়ে ফান। মরিবার সময় দিয়ো ফাহারাদার, মরণর ফরেও জন্নতত গেলে ফইজ্জন্ত ফাহারাদারি আল্লাহ তাআলা ইতারাল্লা বুলি রহমতর ফেরেশতা নাজিল গরিয়েরে ইতারারে খুশখবরি জানাইবো। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন পৃথিবীর